ว่าเป็นตาหยอกบ่ มันเป็นตาย้านแม่นบ่ กัดมึงเด้ ตั้งแต่เฮาเกิดมาเนาะ หาอยู่หากิน หาได้หาดี หามีหาเป็น ออกไปหา ย้านแต่บ่ได้ พอลักเอาก็ลัก พอฆ่าเอาก็ฆ่า พอตั๋วเอาก็ตั๋วเนาะ นั่นแหละ จนชิน จนชา จนบ่ฮู้ว่าเกิดมานี่ ความเห็นแก่ตัวนี่ จนบ่รู้ว่าตัวของเห็นแก่ตัว มีแต่อยากได้กับอยากได้ ไปหาเอาไม้ในป่าจังซั่น ปานว่าเจ้าของไปปลูกไว้ อยากได้ต้นใดก็เอา แม่นบ่ซั่น ว่าแต่สิน ปานว่าไปปลูกไว้ ปานว่าไปหดน้ำมันไว้ ไปหาปลาในหนองในน้ำ ปานว่าไปขุดหนองน้ำ ขุดลำห้วยอันนั้นไว้ เอาว่าซั่น บ่จักเมื่อย บ่จักท้ออีกเนาะ ถ้ามันได้ หาหน่อไม้นำภูนำผา ปานว่าเพิ่นไปสร้างดินไว้ แหละ บ่รู้สึกตัวเองเด้ ในความคิดแต่ละมื้อ แต่ละการไปหานี่ ย้านแต่บ่ได้ นั่นแหละที่พระพุทธเจ้าเพิ่นว่า คนเฮาตายแล้วส่วนมากไปอบายภูมิ เป็นสัตว์นรก เป็นเปรต สัตว์เดรัจฉานมัน บ่ผิดคำจักหน่อยเด้ ผู้ใดตายไประหว่างทำมาหากินอยู่จังซั่น น้อยนักน้อยหนาเด้อ ที่สิไปสวรรค์ แต่ขนาดเข้าวัดอยู่มันก็ยังไปนรกหลายๆ ฟังธรรมอยู่ก็ยังไปหลายๆ อยู่ ขนโค ขนโคจักล้านๆ ตัว สิไปทางอบายนั่นนะ ส่วนเขาโคเอาจักสองพอ เท่านั้น คนสิไปสวรรค์ ก็ไปหาพวกหาเห็ดนำป่านำดง ปานว่าเพิ่นไปปลูกเพาะพันธุ์เชื้อเพิ่นไว้ มีการไปหมายไว้ จื่อไว้อีกเด้ ปานของเจ้าของ ตั๋วหมู่ไว้พร้อมเด้ ว่ามีงู ว่ามีผี ว่ามีอันนั้น มีอันนี้ มีเบิดโลด ตั๋วหมู่ไว้พร้อม อันใดก็ของกู ของกู จังซั่น เรียกว่าคนตายมาจักรุ่นแล้ว ที่บ่รู้จักหยังเลย ตายแล้วก็เว้า เว้าเอาเอง เดาเอาเอง ไปสวรรค์เนาะ จังซั่นแหล้ว ถ้าชวนมาฟังธรรมเข้าวัดเข้าวา มันสิได้สแต็กหยัง เขาว่าเด้ เอ้ย จังซั่นแหล้ว หายาก คนที่สิรู้สึกตัวเองได้ พวกเฮาจังว่าพาทำคืน เฮาใช้ของธรรมชาติที่มันเกิดขึ้นมาเอง นับประมาณบ่ได้เด้ ไผก็ดี จื่อก็บ่ได้ เอาสัตว์มาอยู่มากินมาขังมาฆ่ามาขาย จื่อก็บ่ได้ จื่อบ่ได้แน่นอนอยู่แล้วล่ะ เพราะว่ากุ้งหอยปูปลากบเขียด ฮวก แมงคาลิโซ แมงอีด แมงระงำ เนาะ แมงหัวควายมันก็เอา ไปเอาบ่ ตาสินเจ้า แมงหัวควายหั่น เอาแนวสอนหลายๆ แล้วแซวสะใส่กัน จังซั่นแหล้ว จังว่า ถ้าเฮาบ่ได้ยินได้ฟังธรรมอันนี้ ที่นำความจริงออกมาเปิดเผย นำความจริงออกมาแสดงให้แต่ละคนได้เข้าใจในสิ่งตัวเองเคยเฮ็ดมาแล้ว ผิดพลาดมาแล้ว ตะกี้เฮาบ่ฮู้ดอกว่าเฮาผิด เฮาฮู้ตั้งแต่ว่าเฮาจะต้องเอาให้ได้ เอาปูเอาปลาเอากบ หลายๆ อย่างมาขังไว้ เอานก เอากระต่าย เอาเต่า หลายๆ นั่นแหละ ขังไว้ คิดอยู่บ่ว่าใจมันทรมานขนาดใด คือเฮานั่นแหละ ตัวเฮาเองถ้าถูกขังไว้ มันอยู่ในกรงขังนั่นอยู่บ่ แม่นสิเอาอาหารอย่างดีมันกิน ก็คิดว่ามันพอใจอยู่บ่ มันบ่ได้พอใจเด้ นั่นแหละ เลยเกิดไปเป็นโจทก์ เป็นคู่อาฆาต ไปจังซั่น คิดเบิ่งเด้อ ถ้าหาได้มาแน่ก็ไปอวดอ้างหมู่ ไปข่มหมู่ ว่าเจ้าของเก่ง ถ้าหาบ่ได้ก็อีกแบบหนึ่ง ก็ว่าอีกแบบหนึ่ง ก็ว่าเป็นนำอันนั้นอันนี้ ซวยจังซั่น ซวยจังซี่ คิดเบิ่งเฮาค้าขายสัตว์ บัดนี้พวกค้าหมู ค้าไก่ เอ เอาหมู เอาไก่ เอาปู เอาปลา หยังแล้วแต่ที่ งัวควายจั่งซี้ น่าสงสารเนาะ แต่ละมื้อ ใส่รถขนไปตลาดนั่น ขนไปตลาดนี่ คิดบ่ว่าเขาบ่เมื่อยบ่ หิว หิวก็หิว ร้อนก็ร้อน หนาวก็หนาว ในความรู้สึกมัน ในความรู้สึกมัน บางทีก็ขายลูกน้อยๆ ออก ฮ้องไห้นำกันนะ นี่แหละความจริงที่พวกเฮาบ่เข้าใจความรู้สึกเขา จั่งซั้น บัดทำคืนเด้อ เฮายังมีโอกาสอยู่ว่า เพราะว่าเฮาบ่ทันได้ตาย เฮาได้ยินได้ฟังธรรมอยู่ โอกาสการทำคืนของเฮากะ สิ่งที่มันผ่านล่วงไปแล้ว กะช่างมัน บ่ต้องนำเข้ามาคิด แต่ถ้าเฮาเห็นในความเห็นแก่ตัวของตัวเอง เฮาเอาไม้มาใช้ ไม้ไผ่ ไม้มาสร้างบ้าน ไม้มาเฮ็ดตุ้ง เฮ็ดตู้ เฮ็ดเตียง หรือไม้กอหล่อแหล่ที่เฮาไปนำป่าดงตัดเอา เอาไว้ถ้าไปป้องกันโตว่าซั้นเนาะ ไว้ถ้าตีถ้าฆ่างู มีเบิดนั่นแหละ มากมาย เฮาจื่อก็บ่ได้เลย แต่เฮาที่เว้ามานี่ เฮาระลึกคืนหลัง เฮาก็เป็นมาเบิดแล้ว เฮาเลยรู้จัก แต่ก็เคยตายมาแล้ว ก็เลยรู้จักความรู้สึกของสัตว์เหล่านั้นพร้อม คนที่บ่เคยตาย สิเว้าเรื่องตาย เว้าจั่งใดก็ซ่าง บ่มีทางที่มันสิเข้าถึงความรู้สึกนั้นได้ เว้าไปเถอะ เว้าจั่งใดก็ซ่าง เจ้าบ่ทันได้เป็น เจ้าบ่ทันได้ตาย เจ้าบ่เคยตาย ตอนนี้เฮาเว้าความตายหนึ่งครั้ง สองครั้ง สามครั้ง และครั้งที่สี่นี่ นั่นแหละ ถ้าบ่เคยตาย อย่าเว้าคือเจ้าของตายหลาย มันเคย อันนี้ มันฮู้ มันลงนรก มันฮู้จักนรกแบบใดเป็นแบบใด ฮู้จัก นั่นแหละ การภาวนา มันจึงทำให้เกิดขึ้นได้ เห็นได้ คำว่าภาวนานี่ ภาวะนี่แปลว่าภพนั่นแหละ นานี่หมายถึงจิตใจของเฮาที่ผ่านภพ ผ่านภูมิ ผ่านความรู้สึกต่างๆ บัดนี้เฮาก็เลยเอาคำว่าภาวนามาพัฒนาตัวเอง เพราะว่ามันได้รู้ได้เห็นแล้ว ได้ทำให้มันเกิดขึ้นแล้ว เกิดขึ้นหยัง เกิดความรู้ เกิดความเห็น รู้หยัง รู้ในความรู้สึกหลายๆ อย่างที่เฮาเข้าไปรู้สึกได้ ในความรู้สึกของหมู่สัตว์ที่เฮาฆ่า ที่เฮาขาย ที่เฮาขัง ทรมาน เฮาเข้าไปนี่ เรียกว่า เพิ่นจึงว่าภาวนาน่ะทำให้เกิดขึ้น ก็บ่ผิดดอก ถูกต้องเบิดนั่นแหละ แต่มันทำให้เฮาเกิดขึ้น เกิดได้ดวงตาเห็นธรรม เกิดความรู้ เกิดความรู้นี่ รู้ในความรู้สึกหลายๆ อย่างที่เฮาเป็น ตะกี้เฮาก็หาปลา เฮาก็ฮู้จัก หาแต่น้อยๆ มีแต่อยากได้อย่างเดียว แนวถนัด จั่งซั้น ฆ่างัวฆ่าควายก็เฮ็ดมาคือกันนั่น หังบ่หลาย เคยฆ่าไป 10 โต ฆ่างัว งัวน้อย มันสิฆ่าอันเณรน้อยกิน แต่บาดมันลึง เนาะ อ่อมใส่ผักใส่ หรือเฮาสิหมกใส่ปี จั่งซั้นแหล้ว มันลึง แล้วก็ย่ำกินหัวกระดูกหัวเข่ามันนะ ซั้นแหล้ว นั่นแหละมันชิน ว่าในความรู้สึกนั้น เฮาก็ได้เคยไปรับไปลงแล้ว แม้บาปกรรมอันเก่าๆ ที่มันทันได้ให้ผล เมื่อมันให้ผลมาแล้วก็รับคือกันเด้ เฮาบ่ฝืนธรรมชาติ เฮาเคารพธรรม ธรรมแปลว่าความจริงของทุกสิ่ง ธรรมแปลว่าความจริงของทุกชีวิตสรรพสัตว์ เกิดขึ้นตั้งอยู่ดับไป ก็แม่นในการน้อมไปทางพระไตรลักษณ์ น้อมไปทางให้เห็นความบ่เที่ยงบ่แท้ บ่แน่บ่นอน น้อมไปทางให้เกิดความเบื่อหน่ายคลายกำหนัดจากความอยากได้อยากเป็น น้อมไปทางนั้น ซั้นแหละ จั่งว่าคำว่าภาวนานี่ ให้เกิดความรู้ความเห็นความเป็น เกิดขึ้นได้ เห็นความจริง และความจริงที่เรื่องของกรรม อันเป็นเรื่องที่หลายๆ คนบ่เข้าใจ เพราะว่าบ่ภาวนาก็เลยบ่ฮู้ ก็เลยบ่เห็น ก็เลยบ่เป็นอย่างว่า คิดเบิ่งเอาตอนที่เฮาหาอยู่นั่นแหม มีแต่อยากได้กับอยากได้เด้ นั่นแหละ จั่งซั้น มีแต่สิคิดสิเอาอย่างเดียว หม่องใดว่าเขาได้หลายนี่ เขาซาเขาลือว่าได้ ไป ไป ไปอย่างเดียวเด้ ไปจั่งซั้น ไปหาเอา นั่นแหละคำว่าเห็นแก่ตัว จนเฮาบ่รู้ตัวว่าเฮาเกิดเป็นคนที่เห็นแก่ตัวที่สุด ฆ่าผู้อื่นกิน เพ อแฮง ทีนี้พวกเฮามีโอกาสแล้ว จึงบอกว่าได้ ขอให้ทุกคนวางคืน วางคืนสุขให้แก่โลกซะ ทุกข์บ่ต้องวาง เดี๋ยวมันคืนเอง เพราะทุกคนน่ะปรารถนาความสุขล่ะ จึงหาบ่มีเมืองพอ ทุกคนปรารถนาความสุข จึงหาบ่มีเมืองพอ พอบ่เป็น เอาผู้อื่นมาเฮ็ดให้เจ้าของอยู่ดีมีสุข หมายถึงหมู่สัตว์ทั้งหลายเอามาฆ่า มาขาย มาฆ่า มาขัง มาประดับประดา แม่นเบิด นั่นแหละ กรรมอันเก่าที่เฮาเคยรับ คือจั่งเฮาถืกผ่าท้อง เอาเต็มที่ สิเว้าเรื่องย้อนคืนหลังก็บ่ไกลปานใดดอก มีหลายล้านคนอยู่ ที่เขามาเอาคืน เฮาก็ปล่อยให้เอา เอาเต็มที่นะ ว่าเฮาเคารพธรรม บ่ฝืนธรรม บ่ฝืนความจริง บางอย่างพอใส่ได้ ใส่ เอาเลย แต่ก็บ่ตาย เพราะเต็มใจให้แล้ว จั่งซั้น เฮ็ดให้มันเอาเต็มที่ จั่งซี้ก็ปล่อยให้ แต่ตอนนั้นมันก็รู้แล้วล่ะ เอาเลยนะ แต่ว่ามันบ่อาจสามารถเข้าไปสู่ใจได้ดอก ใจบ่ถือแล้ว ใจบ่ถือ มีแต่ความยอมรับ ยอมรับให้ด้วยความเต็มใจ เต็มใจให้ จั่งซั้น แต่ก็เสือกบ่ตายซะห่ามึง แต่ตายนั่นก็เลยสิแล้ว บ่มีหม่องหนีเกิดดอก จบแต่มื้อนั้นแหละเนาะ ตาสิน ซังพวกตาสินนี่ได้แบบนี้ ยังคุมคนเอาแนวนอนเซ็ตเอาอยู่นะ พวกตาสิน ตาจุ้ย ตาคุณ มื้อนี้แหละ หาอันน้ำมาลวกเอา จั่งซั้นแหล้ว คือกันแหละกับเฮาต้มปลา จักว่าต้มปลาสดๆ อันนั้นแหละ สิรู้จักอยู่เด้ล่ะ มันจั่งใดก็ดี หลายๆ อย่าง อย่างนี้นำความจริงออกมาเว้าเด้ เฮาบ่ค่อยเว้าเรื่องของผู้อื่นปานใดดอก เฮาเว้าเรื่องของเฮา 95 เปอร์เซ็นต์ เรื่องผู้อื่นมีบางปะปนจักหน่อยหนึ่ง เพราะว่าเฮาบ่แม่นเขา เฮาบ่ไปเป็นความรู้สึกเขา เฮาบ่ได้เข้าไปอยู่ในความคิดเขา เฮาจึงเว้าแต่เรื่องของเฮาเป็นเสียส่วนมาก ตะกี้เป็นจั่งซั้น จั่งว่าต้องนำความจริงหลายๆ อย่าง พวกเฮายังมีโอกาสได้ทำคืนเด้อ เฮาเอาทรัพยากรธรรมชาติทั้งหลายอันมันเกิดขึ้นโดยพื้นดิน คือพวกต้นไม้จั่งซี้ เฮาก็ปลูกคืนซะ เฮาไปหาอยู่หากินในน้ำ เฮาก็สร้างแหล่งน้ำคืนซะ เฮาไปกินน้ำสร้าง น้ำบ่อ ตะกี้ จักผู้ใดขุดไว้ เฮาไปกินโลดเนาะ บัดนี้เฮาก็เฮ็ดขุดน้ำบ่อคืนซะ เฮาเอาไปอาศัยศาลาหรือว่าหม่องใดหม่องหนึ่ง หรืออาศัยวัดวาจั่งซี้ เฮาก็สร้างวัดวาคืน สร้างพื้นดินคืน สร้างถนนหนทางคืน นี่ เพราะว่าเฮาสิทำคืนให้แก่โลก เพราะเฮาเอาของโลกมาเป็นของเจ้าของเนี่ยมากมายแล้ว ทั้งๆ ที่มันบ่เป็นของเจ้าของ เลยว่าทำคืนให้แก่โลก คืนสุขให้แก่โลกซะ ทุกข์บ่ต้องคืนดอก เพราะว่ามันทุกข์มาพอแฮงแล้ว มันก็คืนเอง จั่งซั้น ว่าให้ทุกคนน่ะ คำว่าจาคะ สละออก สละความเหน็ดเหนื่อย สละความอยากได้ ให้เห็นย้อนหลังขึ้นไป เวลาเฮาปลูกต้นไม้ เวลาเฮาทำความบำรุงให้ต้นไม้มันสวยมันงาม เห็นย้อนหลังขึ้นไป เฮาเอาต้นไม้มาใช้ ตัดมาเฮ็ดบ้านเฮ็ดเรือน แม้นไม้ไผ่ แม้นไม้หยังก็แล้วแต่ที่เฮาไปเกี่ยวเอาหญ้ามาเป็นแนวมุงหญ้า ตัดใบตองมาเป็นแนวแอ้มเฮือนแอ้มบ้าน เอาไม้เล็กน้อยมาเผาถ่านอิหยังก็แล้วแต่ บัดนี้เฮาใส่ใจกับมันเพื่อเฮาสิทำคืนแก่โลก ถ้าเฮาไปตัดต้นไม้นี่ มดดำ มดแดง หรือสัตว์ที่อาศัยในต้นไม้เดือดร้อนเด้ ว่าเฮาไปทำลายบ้านเขา เนี่ย แนวเฮาบ่รู้อีกอันหนึ่งก็เลย เห็นบ่ล่ะ เป็นปวก หรือไปหาแหย่ไข่มดแดงมากินจั่งซั้นจั่งซี้ เทิงเอาลูกเต้าเหล่าหลานเขา เทิงเอาบ้านของเขาคือตดมาเฮ็ดบ้าน หรือบางทีโมโหเผาถิ่มก็มี ไปหาเอาเผิ้งเอามิ่น นี่มีเบิดเด้ เวลามันระลึกคืนได้เบิดนั่นแหละ บัดนี้จึงปลอดทำคืน ส่วนที่เขาเสียแล้ว ตายแล้ว หรือนั่นนี่แล้ว จึงบอกว่าพวกเฮาน่ะมาทำบุญอุทิศ บุญอันเกิดจากการให้ทานก็อุทิศซะ ให้สรรพสัตว์ทั้งหลายที่พวกเฮาเคยล่วงเกินมา หรือว่าทำบุญคืนให้แก่หมู่บรรพบุรุษทั้งหลาย ที่พวกเฮาเคยกินน้ำสร้างเขา กิน กินน้ำบ่อเขาที่เขาเจ้าเฮ็ดมามั่ง เคยเที่ยวถนนหนทางที่เขาเจ้าเฮ็ดมามั่ง จั่งซั้นแหละ บางอย่างเขาเจ้าก็ปลูก ต้นไม้ต้นไหลเขาเจ้าก็ปลูกไว้เด้ เฮาก็ไปเอามาใช้แบบบ่ได้คำนึงถึงความเหน็ดเหนื่อยหรือความยากลำบากนี่นะ บัดนี้เฮามายากลำบาก ทีนี้เฮาคิดพ้อตรงนี้แล้ว อย่ายากลำบาก กว่ามันสิใหญ่ได้แต่ละต้น อายุหลายกว่าเฮาอีกเนาะ จั่งซี้ มืนตา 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 อย่าหลับตา พู้นมองไปข้างหน้า ฝึกหัดไว้ ฝึกหัดไว้ จักหน่อยไล่ข้าไปโรงเรียนเด้ ครูหังมานำอยู่ เอาไปไว้โรงเรียนอนาถาเด้ แต่ว่าเฮามีโอกาสแล้ว หนึ่ง ทาน ทานหยัง ทานอันเป็นมหาทานอันยิ่งใหญ่คือการอยู่ในศีลห้า โดยบ่ตั้งจิตเจตนารักษามันก็ได้ดอก เพราะว่าเฮามาอยู่ในวัดแล้ว เฮามาอยู่ในนี่ตัวเองแล้ว เฮาบ่ฆ่า เฮาบ่ลัก เฮาบ่ข่มขืนใจไผแล้ว บ่ข่มเหงน้ำใจ บ่ผิดไผแล้ว ผัวเมียไผแล้ว จั่งซี้นะ แล้วเฮาก็บ่สิตั๋วโกหกผู้ใดเสียชีวิตและทรัพย์สินแล้ว เครื่องดองของมึนเมาต่างๆ เฮาก็งดเว้นขาดออกไป โดยบ่ต้องงดเว้นก็ได้ เพราะมันสิเป็นเองโดยธรรมชาติเองดอก นั่นแหละ เฮาบ่ข่มเหง บ่ขืนใจไผแล้ว นี่เป็นมหาทานอันดับใหญ่ แต่ว่าขนาดว่าอันนี้เป็นมหาทานใหญ่แล้ว บ่เบียดเบียนรังแกทำลายทำได้ให้ผู้ใดเสียชีวิตและทรัพย์สินแล้ว ตลอดทั้งคนและสัตว์แล้ว และยิ่งกว่านั้นเข้าไปอีกคือการเข้าถึงพระรัตนตรัยเด้อ เข้าใจบ่ คำว่าเข้าถึงพระรัตนตรัยยิ่งใหญ่กว่าอีกบาดนี้ นั่นแหละ เป็นหยังคือว่าจั่งซี้ บางคนมีความทุศีลอยู่เป็นบางอย่าง ศีลยังไม่บริสุทธิ์เป็นบางอย่าง แต่ว่ามีความมั่นใจและมั่นคงอยู่ในแค่เฉพาะพุทธธรรมสงฆ์ บูชาธรรม คิดถึงธรรม อิหยังก็แล้วแต่นี่ เอาตามธรรม เอาตามความเป็นจริง เอาตามคำสอนพระพุทธเจ้า เรียกว่าพุทธธรรมสงฆ์อย่างเดียว บางคนก็อาจมีการฆ่า มีการ คือมีการทำผิด โดยของดเว้นศีลอยู่เป็นบางอย่าง ยังมีอานุภาพกว่าศีลบริสุทธิ์เด้ ธรรมดาบ่ บุคคลที่ถึงพระรัตนตรัยนี่คือเยเกกินี่ พุทธังสรณังคตาเส บุคคลทั้งหลายเหล่าใด ได้ถือเอาแล้ว ถึงแล้ว ซึ่งพระพุทธเจ้า พระธรรม และพระอริยสงฆ์ทั้งหลาย เป็นที่พึ่ง ย่อมเป็นผู้ห่างไกลจากอบายภูมิทั้งปวง ธรรมดาบ่ แต่ว่าบ่ทันได้ขาดศีล แต่มันสิเป็นล็อกของมันสองล็อก เข้าใจบ่ล่ะ แต่คนที่ถึงพระรัตนตรัยจริงๆ นั่นน่ะ แม้นสิการผิดศีลก็ยังมีอยู่ เด้อ ก็ยังมีอยู่ พวกนี้ประกอบด้วยการฟังธรรม คือพวกเฮาได้ฟังอยู่เดี๋ยวนี้ หรือพวกฟังทางบ้านก็ซ่าง ยังประกอบการโดยการฟังธรรม ฟังธรรมเรื่อยเข้า เรื่อยเข้า สิมีทางออกเอง มีวิธีแก้ในตนนั่นแหละ จึงบอกว่า ขนาดศีล ขนาดว่ารักษาศีลเนี่ย เป็นมหาทานอันยิ่งใหญ่แล้ว แต่ว่าที่สูงนักขึ้นไปอีกก็คือการถึงพระรัตนตรัย เข้าใจบ่แท็กซี่ นั่นแล้ว บัดนี้ ยิ่งขึ้นไปอีกกว่านั้นแม่นหยังเอา แม่นหยังเอา บ่จักซ้ำ บ่เจือซ้ำเด้อเดี๋ยวนี้ เนาะ โอ้ย เชิงกุศล การแผ่เมตตา ที่ยิ่งขึ้นไปกว่านั้นอีก บ่ให้ยินบ่ เพิ่นก็ยังแสดงเอาไว้ อาจารย์คึกฤทธิ์เว้าดู การแผ่เมตตาแม้เพียงแค่สูดดมของหอม นี่พระสูตรหนึ่งที่เพิ่นเทศน์ไว้ การแผ่เมตตาแม้เพียงแค่รัดข้อมือเดียว นี่ก็พระสูตรสอง การแผ่เมตตาเพียงแค่เหยียดแขนออกแล้วคู้แขนเข้านี่ หมายถึงว่าพูดครั้งที่หนึ่ง ที่สอง ที่สาม เทศน์กับผู้นี้แบบนี้ เทศน์กับผู้นี้แบบนี้ กับผู้นี้แบบนี้ นั่นแหละ คนที่แผ่เมตตาโดยได้จริงๆ นั่นน่ะ จิตมันสิอิ่มในปัสสัทธิ ในปัสสัทธิเกิดปีติเกิดขึ้น เมื่อเกิดปีติเกิดขึ้น ความสุขอันเกิดจากปีติและปัสสัทธิที่ของเฮาเอง มันสินึกออก มันสิขยายออก เข้าใจบ่ล่ะ เมื่อมันขยายออกไป นี่ มันก็สูงขึ้นไปอีก แม่นบ่ล่ะ แต่ว่าขนาดนั้นน่ะ แต่ว่ามีอานิสงส์ มีอานุภาพมากถึงขนาดนั้น ยังบ่ท่ออิหยังอีก เอ้า การเห็นอนิจจสัญญา แม้เพียงชั่วขณะ เพียงชั่วขณะ จักบ่หนึ่ง ลัดข้อมือเดียว ยังมีอานิสงส์มากยิ่งกว่าอีก เบิ่งดูธรรมดาบ่ นั่นแหละจึงบอกว่าหลายๆ อย่างเฮาจึงบ่ยืนยันฟันธงลงไปเลยทีเดียว บางคนตายขณะเมาเหล้า ไปสวรรค์ก็มี แต่ว่ามันผิดศีลแม่นบ่ บางคนเป็นโจร อาจจะปล้นจี้ลักฆ่าอยู่เป็นบางอย่าง แต่ถึงพระรัตนตรัยไปสวรรค์ก็มี จั่งซั้นเด้ โจรบางหมู่เหล่าพวกไปเกิดเป็นยักษ์ อยู่เมืองอนาตาต่างหาก พวกนี้ถือพระรัตนตรัยเด้ แปลกประหลาดบ่ล่ะ แต่ว่าไปปล้นมันทำทานก็มี ยกตัวอย่างคือโจรข้าวแดง พอมันมีในบันทึก แล้วอีกอย่างหนึ่งก็ยกตัวอย่างในที่พวกเฮาสวดอยู่นี่เด้ซั่น จั่งซั้น เขาถือพระรัตนตรัย หมายถึงนึกถึงพุทธธรรมสงฆ์ เป็นจั่งซั้น คืออย่างนี้แหละ เย เกจิ พุทธัง สรณัง คตาเส นี่ นะ เต ขมิสสันติ บุคคลทั้งหลายเหล่าใด ถึงแล้ว ถือเอาแล้ว คิดถึงแล้ว ระลึกแล้ว ซึ่งคุณแห่งพระพุทธเจ้า พระธรรม และพระสงฆ์นั้น เมื่อเขาแตกกายทำลายแล้ว ย่อมห่างไกลแล้วจากอบายภูมิ ปหายะ มานุสสัง เทหัง เทวกายัง ประหารคือฆ่า คือทำลาย หรือขาด เรียกว่าขาด ห่างไกลจากอบายภูมิ ย่อมมีทางไปคือมนุษย์และเทวดาเท่านั้น เห็นบ่ล่ะ เทวกายัง เห็นบ่ มนุษย์และเทวดาสองทาง แต่บุคคลทั้งหลายเหล่านี้อย่าลืมว่าประกอบด้วยการได้ยินได้ฟัง รู้อยู่ แต่ว่ากูหังเฮ็ดบ่ได้ เข้าใจบ่ ก็รู้อยู่ แต่ว่ามันหังเฮ็ดบ่ได้ เพราะบางอย่างเป็นเรื่องที่เข้าใจยาก การกระทำบางอย่างที่มีการฆ่าการลัก จั่งลักษณะนี้คือกรรมมันให้ผล จักว่าล่ะ อกุศลกรรมให้ผล อาชีพบางอย่างเป็นไปด้วยการอาศัยอกุศลกรรมให้ผลซึ่งกันและกัน หลีกเลี่ยงบ่ได้ก็มี อันนั้นจั่งว่า หลายๆ อย่างที่เฮาบ่ยืนยันฟันธงลงไปเลย บางคนตายเมาเหล้าไปสวรรค์ ก็สิเว้าอีกผู้หนึ่งก็คือ อันนี้เอาคนปัจจุบัน แต่พี่น้องสิฮู้อยู่ดอก ก็คือพ่อใหญ่พาน พ่อลุงพานนี่ แห่กฐินแล้ว กลับมานอนเฮือนตายซ้ำ เมาเหล้าเด้ล่ะ แต่ว่านี่มันบ่มียืนยันในพระไตรปิฎก เป็นความเห็นส่วนตัวเด้อ ไปสวรรค์เฉยไหม นั่นแหละ แล้วตายแล้วแหละ แล้วเป็นอ้ายพ่อนี่แหละ เป็นจั่งซั้น คนผู้นี้บ่ถือผี บ่เชื่อผี บ่เชื่อฤกษ์งามยามดี บ่เชื่อหยังอย่างอื่นเลย แต่ว่าเฮ็ดนำวัดนำวา นาลาวก็อยู่โคกหนองเสือก ที่เป็นวัดป่าอนุสรณ์อยู่เดี๋ยวนี้ อยู่โคก แล้วเฮาก็เคยไปเฮ็ดนาอยู่หั่นคือกัน เวลาไปนอนนานี่ พวกหมาป่าหมานั่นหมานี่มันหอนรับกันคือหยังเด้ แล้วเฮาก็มีสัมผัสแนวหมู่นี้มาแต่น้อยแล้ว เอาแล้วบัดตี 6 ทุ่ม ตี 1 ตี 2 พวกไล่งัวไล่ควาย โบงเลง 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 เฮ้ย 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 อยู่พอส่ำนั้น ลุกขึ้นมาหาเบิ่งก็บ่เห็น อยู่ใกล้ๆ กับเฮานั่นแหละ เขาเดียวก็ฮ้องใส่กัน เวกวาก เวกวากเด้ ซั่น เสียงหมากกะโหลงงัวกะโหลงควาย แต่ว่ามันบ่แม่นหมากกะโหลงแบบเป็นเหล็กเฮ็ดเด้ เป็นไม้ เป็นกงลางกงลางน่ะนะ เป็นไม้นะ หาลางมื้อก็เป็นสู้กัน หาลางมื้อก็เห็น บ่แม่นเห็น ได้ยินเสียงก่อน สู้กัน เป็นเสียงม้า เสียงหยัง เสียงม้า เสียงฟันดาบกัน ปิ้งปาง ปิ้งปางเด้ ลุกออกมายืนเบิ่งก็บ่เห็นดอก ก็บ่มี ก็หังดังอยู่ส่ำเฮาสิเห็นได้นี่แหละ มันหังบ่เห็นนะ บางมื้อหมาป่าหอนดอก เสียงเย็นเยือก อย่างอยู่ผู้เดียวนี่แหละ จะเป็นเด็กน้อยนั่นล่ะ อยู่ผู้เดียวนี่แหละ หลายอย่างอยู่ที่เฮาสัมผัสไป ไปพูดถึงว่าเพิ่นเมาเหล้าตาย มันเลยลามไปถึงว่านาเพิ่นอยู่จั่งซั้นจั่งซี้ เพราะว่าเฮาก็ มันก็เป็น เราปันกันแล้ว มันเลยเป็นของพ่อใหญ่พาน เป็นพ่อลุงพาน อ้ายพ่อใหญ่พาน ตระกูลนี่ตายกินเหล้าเบิดเอาโลด โอ้ย ซั่นกูสูนคัก ออกจากคนเกินแล้วเด้อ เพราะว่าบ่กินเหล้า กูซัง จั่งซั้นครับ ต้นฉบับ ฉบับเฮ็ดเหล้า รู้จักบ่ล่ะ จั่งซั้นตั๊ว พวกตั้งบ้านจั่งซั้นล่ะ มีเฮาผู้เดียวนี่แหละบ่กิน เขาเอิ้นว่าหยัง ตถาคต เขาเอิ้นเฮาว่าจั่งซั้น โอ้ย ตถาคตมาแล้ว เซาอย่าปาก อย่าปาก เมี้ยนโลด เพราะว่าเฮาไปนำใด เฮาพังถิ่มโลด บ่สนไผอีก แต่เคยเมาบ่ เคย สี่เทื่อ นั่นแหละ แต่เกิดมาก็เป็นจั่งซั้น ส่ำนั่นแหละ ฮู้แล้วนะ เอ้ย ป่านนี้เขาก็กินเนาะ มันฮู้เข้ามาในตัวเองนั่นแหละ ต่อจากนั้นก็บ่กินอีกเลย แม่นไปทำการทำงานอยู่กรุงเทพฯก็ซ่าง แม่นเล่นดนตรีก็บ่กิน บ่กินเด้ จั่งซั้นล่ะ มันสั่งมาแต่พุ้นล่ะ มืนตา มืนตา เอาอันยาหม่องบ่ ยาหม่องมาป้ายตามันนี่ดา พวกมันไกลโพดเลย มันอดเอาตา เขามีแต่อยากให้เณรไปนอนซั่น ยามมื้อเว็นมันแล่นอยู่ว่าซั่น สิไปนอนแม่งหยัง หาวดองดองอยู่ เฮ้ย จักหัวจะเว้าให้ หรือสิกินขี้ดัง เอาขี้ดังใส่ปากเนี่ย หย่ำจับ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 แล้ว มึงหลับตาแล้วกูเอาขี้ดังไป มีอยู่วะ โอ้ย มีหน่อยๆนึง เอาส่ำนั่นแหละ หลายๆอย่างที่อยากถ่ายทอดแนวสิ่งที่เห็นมาให้ฟังนำ แล้วก็เห็นมาจั่งซั้นมาตลอดล่ะ เห็นหลายๆอย่างที่ว่าแปลกประหลาด แต่บ่ได้ปฏิบัติธรรมอีหยังดอก พู้นตั้งแต่เป็นกำเริบพู้น เวลาสิไข้มามันเป็นโลด มันออกจากฮูดังนี่ กำเริบ เป็นคือขี้ดังนี่แหละออกจากฮูดัง สิเป็นคือวินๆ ม่วนๆ ปวดหัวขึ้นมาแน่ เราเป็นโลด สิเป็นฝัน ออกจากฮูดังนี่ ใหญ่ขึ้น ใหญ่ขึ้น ไล่กิ้งทับเฮา กับเฮาก็เห็นตัวเองแล่นหนีอันก้อนขี้ดังนั่นแหละ ฮู้จักก้อนขี้ดังบ่น้อ พวกบ้านนอก ไล่ทับใหญ่ขึ้น ใหญ่ขึ้น แต่ว่ามีแนวแปลกอยู่อย่างหนึ่ง ว่าถ้านึกพุทโธขึ้น พระพุทธชินราชปรากฏโลด เหลืองอำลามมาโลด แล้วมาตำมันนี่ ตำก้อนขี้ดังใหญ่นี่ ปั๊ว แตกเสื่อสลายไป ไข้ก็เซาเด้ เป็นจั่งซั้น ว่าเกิดมาบ่ค่อยไข้ปานใดหรอก บ่ค่อยไข้ แต่มันสิเป็น มันมีอันนี้แหละเกิดขึ้นมาโลด มันก็หายเอาเองเด้ มันหายเอาเอง มันเซาเอาเอง บ่ฮู้ว่าเซายามใด คิดเบิ่งคือสิอยู่ ป.5 หรือ ป.6 แล้วตอนมันเซา มันเป็น ไปขุดดินทราย แล้วก็เอาตัวเองนอนลงใส่ดินทราย แล้วถมตัวเองเด้ซั่น ก้อนนั้นก็มาหลายคัก หลับตาลงก็เป็นภาพพระขึ้นมาโลดนะ ตำแตกสลายเลย หลังจากนั้นก็บ่เคยไข้จักเทื่อเลย หาย นอกนั้นก็บ่ไข้ ยากแต่นำปวดแข้ว บ่ไข้ บ่เจ็บ บ่ปวด บ่ป่วย บ่อิหยัง ธรรมดาเลย มันก็หายอยู่ประมาณนั้นแหละ จื่อได้อยู่มื้อมันหาย มันสิมีฮ่มข่อย เป็นโพนบักใหญ่ดอก ไปบ่ไหวแล้ว ล้มลง ล้มลงดอก แต่ยังอุตส่าห์ขวดดิน ขี้ดินทรายอยู่ แต่ว่าในนาเขาเจ้า แล้วก็เอาถมตัวเอง แล้วก็หลับเสือกไปชั่วขณะหนึ่ง ตื่นขึ้นมาแล้วซื่นเลย หายเลย แปลกประหลาดอยู่แนวนี้ แต่เรื่องอันเห็นนั่นเห็นนี่ เห็นมาแต่บ่ทันได้รู้จักหยังพุ้นล่ะ เห็นตลอด ผีอิสินเหียนนี่ย้านขนาด คนทางคำแก้วนี่รู้จักอยู่ พอไปเลี้ยงงัวเลี้ยงควายอยู่หั่น นอนอยู่หั่นตลอด มันสิมาดึงขาผู้นั้น มาหยิกหัวผู้นี้ แต่ว่ามาฮอดเฮามัน โอ้ย กูซักบักห่านี่ แล้วกัดแข้วกัดคางมันอ้อมหนีโลด จั่งซั้น ถ้าอัน เขาว่ามันไปเทียมไผเข้าไผจั่งซั้น สิเอาเฮาไปโลด กูซังมันน่ะหนีโลด ออกเอาเอง บ่ได้มีคาถา มันเป็นหยังบุ เฮาไปเยี่ยวใส่กับเฮา จูดถิ่มบุ จั่งซั้นเด้ อันเรื่องเห็นก็เห็น เวลาหาไต่กบไต่เขียดก็ไปเอาบางหันกับบางคนย้านนั่นแหละ มันเลยได้หลาย แต่แม่นตาสินเนี่ยแล้วซาด บ่ได้กินดอก เนาะ มันเป็นฮ่องเหนียงเด้ซั่น ฮ่องเหนียงมานี่ ฮ่องเหนียงมาจั่งซี้ ตอนเป็นป่าเป็นดอน บ่มีผู้ใดเข้าไปบุก มันได้เดี๋ยวนี้ก็เป็นอยู่ เดี๋ยวเท่าเดี๋ยวนี้ล่ะ บางหันก็น้ำไหลแจ๊ะๆเด้ซั่น โอ้ย ปลาดุกปลาข่อเต็ม มันไปหากินกุ้ง มันก็คูลูคีรีอยู่เว้ย ก็ซ่อมซักเอาซักเอาโดนแล้ว นั่นแล้ว เอาหม่องจั่งซั้นแล้ว ก่อนสิได้หลาย หม่องผู้ใดก็ย้านเนาะ มุดเข้าไป งูตำธารก็มี กลางคืนเนาะ มันก็กินปลาพอมัน เฮาก็หาปลาพอเฮาคือกัน ทั้งบ่ทำลายกัน บ่เฮ็ดเด้ บ่เฮ็ดกับงูก็ดี เอาแต่ปลา เต็มแล้วก็หาบมาละ จั่งซั้น แต่สิ่งประหลาดต่างๆ ก็เห็นอยู่ตลอดนั่นแหละ แต่ว่ายายนั่นลาวบ่มาใกล้เฮาดอก ลาวย้านเฮา ลาวเป็นผีอีสิมเฮียน นั่นแหละ สว่าเคยเห็น ตะกี้อยู่หน้าวัดบ้านคำแก้ว มันสิมีต้นโพธิ์ โอ้ บ่แม่นต้นไทร ไทรที่เป็นยาวๆ หั่นแหม คิดออกบ่ ตะกี้เคยเห็นบ่ ไทรที่เป็น บ่แม่นไทรหมากไฮหมากหยังนี่เด้ ใบยาวๆ ตะกี้ ยามแลงประมาณ 6 โมง กองลงมา ฟึดลงมา แล้วก็เอาผมมันน่ะมาหัดคอเฮา สิไปหาหลวงปู่บ่ มันไปเอาหยังเด้ เอาหมากม่วง เอาหมากม่วงสุกกับหมากเขียบ มันก็กองคอไว้ ท่องคาถาก็ท่องอยู่เด้ ท่องอยู่ มันหังบ่ออก อันนั้นคือเริ่มได้คาถาแล้ว เรียกว่า เริ่มได้แล้ว หาจื่อเอานำเขาเจ้าเว้า มันหังบ่ออก นึกถึงพระอันเก่านั่นแหล้ว บาดนี้ ปึ๋งเลย ดีด เสียงอันงาไม้มันขึ้นเลยเด้ จั่งซั้นก็มี นั่นแหละ จั่งว่าเห็นไปเรื่อยๆ อยู่ นั่นน่ะ หนองน้ำไปวัดจั่งซี้ก็เห็น โตเขียวๆ เป็นคือก้อนน้ำนี่ดอก แต่สิว่าจั่งใดก้อนน้ำ เป็นคืองูเขียวซะไป แต่ว่ามันใสนะ เป็นคืองูเขียว แต่ว่าใหญ่ยาว พาดคันดิน พาดคันคูหนองไผวัด พาด จั่งซั้นก็เห็นมาเรื่อยอยู่ แนวซั้น หลายโพด แต่สิเว้าเรื่องอันจั่งซี้ บ่ได้รู้จักหยัง บ่ได้ฝึกหยัง แล้วก็บ่ย้านพร้อม มีแต่สิไปหาเอาไปกิน พู้นไปอันโคกหนองเสือกตะกี้ หลวงปู่นวล มาเฮ็ดอิหยังอยู่ตะกี้ ไป มันยามมื้อแลงก็มาน่ะ ย่างมาจั่งซี้ ก็บักเชิด จั่งซี้ บางออกมาจั่งซี้ ทั้งบ่แม่นบางอีหลีเด้ บางผี พู้นเด้หัวมาแต่เทิงเหง้า เทิงโคนไม้ วืดมาหาเฮา กุมขึ้นเอาเสยเด้ มันธรรมดาเด้ บักห่านั่นแล่นไปบักไกลล่ะ เฮาบ่ได้สนแล้ว กูสิเอาไปลาบ ลาบผี จั่งซั้นแหล้ว นั่นแหละ จักว่ามันเห็นมาแต่โดนนั่นล่ะ เห็นมาแนวจั่งซี้ ก็เลยบ่ค่อยมักเว้า แต่ว่าสิเว้าให้ฟังแหน่ ว่ามันก็มีอยู่ มันก็มีอยู่ เว้าให้ฟังแหน่จักหน่อย เพื่อสิให้เฮาก็รู้จักคำว่า พวกถือผี ตายไปแล้วก็ไปเกิดอยู่ในกลุ่มของเมืองผีนั่นแหละ พวกถือผี พวกถือนาค บางทีก็ตายไปเป็นงูจั่งซี้นะ เพื่อสิน้อมเข้ามาเว้าให้ฟังว่ามันเป็นพวกนี้ สัมภเวสีจั่งซี้ โค้งบ้านไปบ้านป่าหวายจั่งซี้ เวลาเฮาออกมาเนี่ย ดึกกลางคืน มาโลด คนย่างมาโลด บางทีก็ย่างถือหัว บางทีก็หัวขาดย่างมา แต่ว่าเฮาบ่ย้าน เฮาย่างไปเบิ่งเลย เข้าไปใกล้แล้วบ่เห็น ถ้าออกไกลแล้วเห็น คือว่าเฮาไปเที่ยวงาน เฮาย่างเอาแต่กินเอา ไปเที่ยวงานบ้านนั่นบ้านนี่ ย่างก็เห็นมาตลอด ย่างมาปุ๊บ หึ โดด ย่างใส่โลดเด้ มันก็ย่างมาหาเฮาคือกัน ถ้าไปใกล้แล้วจักว่าหนึ่งกันหาย แต่เฮาย่างออกไปแน่กันย่างนำก้นเฮา แต่เฮาไปคันหายจั่งซี้นะ มีตลอด นั่นแหละ เลยว่า สัมภเวสีบางอย่าง เห็นบ่ ติดในจุดใดจุดหนึ่งก็ไปบ่ได้ และอีกอย่างพวกตายก่อนอายุจั่งซี้ก็มี บางทีก็ถามเอาเลยว่ามันเป็นจั่งใด ถามนำเขานั่นแหละ เห็นกับหมู่หลายๆ จั่งซี้ก็เห็น เขาบักอิน เขาบักนาย เขาบักอิหยังนั่นน่ะ คนสูงใหญ่ สูงใหญ่ จัก 4 วาเฮาล่ะเด้อ บักใหญ่ย่างทึบ ทึบ ทึบมา ก้มหมอบอยู่เด้ ย้าน แต่ว่าเฮานี่บ่ย้าน สิไปเบิ่ง สิเขาก็ดึงไว้ มันใหญ่ และมีเบิด เว้าให้ฟังแหน่จักหน่อย ถ้าเป็นเด็กน้อย เว้าความเก่า หลายโพดดอก ผีหัวขาด ผีถือหัวมานำ กับบ่มีหัวนี่ก็ แต่เป็นเด็กน้อยดอก ใหญ่มาก็เห็นหลายแล้ว บ่ค่อยเว้าว่า มันหลายรูปแบบ จั่งว่า พวกเฮาฟังไว้ก็คือควรสลดใจว่า จิตติดที่ไหน ถ้าเฮาบ่ทันได้เบิดอายุขัย ก็สิเป็นสัมภเวสีเร่ร่อนแบบนั้น เข้าใจบ่ล่ะ ไปติดในสถานที่ตายมั่ง เพราะว่ามันห่วงกายเจ้าของ มันยึดในกายเจ้าของ เป็นจั่งซั้น พวกโตสยองกว่าหมู่นั่นก็มี เขาผูกคอตาย พวกบกใหญ่หั่น บ่มีผู้ใดไปหากินไกลปานนั้น มีเฮาผู้เดียว น้ำเหลืองกับหนอนตกลงใส่หั่นนะ น้ำเหลืองกับหนอนตกลงใส่ เหลียวขึ้น กากซากอยู่ข้างบนพุ้นเด้อ ธรรมดาบ่ เปื่อยเยอะๆอยู่ น้ำเหลืองตกใส่จั่งซี้ ก็เหวออยู่เด้ แล่นไปได้จักหน่อย สูนกลับคืนมาเบิ่งคักๆเด้ ตกใจ มันเปื่อย จั่งซั้นก็มี แต่อันนี้มันเป็นของแท้ อันนี้มันเป็นคน มันผูกคอตาย อันนี้ก็มี นั่นแหละ ก็คือว่า ถ้าเฮาเจอกับสิ่งใดบ่อยๆ ชินเข้า ชินเข้า ความกลัวก็หายไปเองดอก ความย้านนั่นนะ ความย้าน ความจินตนาการต่างๆ มันก็ค่อยหายไปเอง เพราะว่าเฮาเห็นดูเข้า ดูเข้า ก็เลยเกิดความเคยชิน แต่มันชินแล้ว ความคิดนึกปรุงแต่งต่างๆ ก็เลยค่อยๆหลุดหายออก นั่นแหละ อันนี้ฟังไว้อันหนึ่งเด้อว่า ถ้าเฮาเจอกับสิ่งใดดูเข้า ดูเข้า เฮาก็เกิดความเคยชิน เกิดความเคยชินแล้ว คำว่าย้านผี จินตนาการไป มันก็หายไป เป็นจั่งซั้น คือกันล่ะกับพวกเฮาฝึกหัดปฏิบัติธรรม เฮ็ดดูเข้า ดูเข้าก็ชินเองดอก ก็สิเข้าไปรู้เอาเองดอก ละก็ละเอาเองในตัวของรู้นั่นแหละ เหมือนเฮาละความย้านออกจากสิ่งลึกลับนั่นแหละ ผู้บ่เคยเห็นก็สิจินตนาการย้านไปก่อนเนาะ ผู้เห็นดูเข้า ดูเข้า ก็มันชิน มันก็เซาย้านหั้นตั๊ว มันเลยเป็นธรรมดา การสั่งสมเห็นสิ่งแปลกประหลาด เห็นมาแต่น้อยแล้ว มันก็เลยเกิดกลายเป็นบ่ย้าน อยู่เฮือนแม่ใหญ่นาง แม่ใหญ่ศรีหั่นคักตั๊ว ตำบักหุ่งปุงเลง ปุงเลง ปุงเลงอยู่ตั๊ว เลิกโรงเรียนมา แม่ใหญ่ศรี แม่ใหญ่นาง ลาวมาก็ถามเบิ่งไปหยัง แม่ใหญ่ศรีสินอนเฮือนเจ้าของได้บ่ ย้านเฮือนเจ้าของคัก ขี้ร้ายคัก มันก็หาย้านนั่นนี่ เฮือนหลังบักใหญ่เนาะ เฮือนโบราณตะกี้แหม ตำปงปงปงขวด เสียงขวด กวาบ กวาบ กวาบเด้ ตะกี้มันบ่เป็นนั่นนี่เด้ มันบ่แม่นซ้อนหรือว่าทัพพีสมัยเก่าเฮา สมัยนี้เด้ หอยจิ๋วจี้ เคยเห็นบ่หอยจิ๋วจี้ นั่นเขาเจ้าฝนแล้วเอามาฝานบักหุ่งจั่งซี้นะ ก็มีนะ แล้วก็ซ้อนอันนั้น เขาก็เอานั่นน่ะขวดกวาก กวาก กวาก เฮาก็เข้าไปกินนำเขานั่นแหล้ว จั่งซั้นแหล้ว มีกกตาลพร้อมอยู่หม่องหั่น วันดีคืนดีก็ยืนท่วมกกตาลพุ้นน่ะ นี่ก็ของจริงทั้งนั้น นี่ก็มานี่ ตอนเฮาไปอยู่ก็มี เฮาก็ขึ้นไปนอนหลังนั้นแหละ แต่ว่าเพิ่นม้างออกแล้ว เฮือนหลังนั้น ยังแต่ครัวเอามาไว้เฮ็ดเป็นเฮือนไว้ เฮาไปนอนผู้เดียวนั่นแหละ บ่มีผู้ใดไปกล้านอนนำดอก นอนกับผีนั่นแหละ สี่โต ใส่ชุดเขียว ชุดชมพู ชุดขาวนวลอ่อนๆ แล้วอีกผู้หนึ่งก็ใส่ชุดส้มๆดอก แสบๆ ก็นอนกับผีนั่นแหละ ดีๆ วันดีคืนดีเขาไปเที่ยวงานหมอลำในวัดน่ะ มันก็ยืนอยู่พี้เด้ มันก็ยืนอยู่ซาน มันมีซาน แล้วก็โตคนยืนจับอันฮาวอยู่จั่งซี้ มันก็ยืนหัว วืดไปหาคนอยู่ถนน เห็นไหม ม่วนบ่ ม่วนบ่ ทางนั้นได้ยินแต่เสียงเวิกวัก เขาก็ เอา สิไปกวนเขาเฮ็ดหยัง มานอนนำกู เพิ่นว่าเด้ เอาบ่ ตาสิน มันบ่ได้เปื่อยเด้ มีแต่ผู้งามๆเด้ ข้อยเมี้ยนเบิดเด้ อยู่ในหั่น มีอีกบ่ หั่นแหล้ว ดีๆ บ่ได้กางมุ้ง บ่ได้เปิดพัดลมนอน เพราะว่าเขาสิใส่พัดโบก เอาของจริงเด้นี่ เว้าอยู่นี่ ผู้หนึ่งก็ขึ้นเทิงคือแบบนี้นี่ สองคนก็ขึ้นเทิงคือ มันขึ้นไปหยังข้างบนนั่น ระวังภัย เพิ่นว่า ระวังภัย หรือเว้าก่อนสิมาบวชนี่เด้ เดี๋ยวนี้บ่ได้แม่นบ่อดีตไกลๆเด้นี่ ถ้าจะเว้าย้อนหลังขึ้นไปสัก 10 ปี หรือ 10 กว่าปีขึ้นหลัง 10 กว่าจักหน่อยขึ้นหลัง นอนนำผีนั่นแหละ เขาก็นวดขาให้จ้ะ นิ่มๆ พวกหมู่พระอยู่นี่อยากเอาบ่ เอาจักโตบ่ มันบ่ได้มางาม คือมาหาเฮาเด้ เอาบ่ เอาเปื่อยๆ เด้อ เอาเปื่อยๆ พวกนี้ ไปล่ะ อันผู้ใดนอนอยู่หน้าปากถ้ำทางนั้น ลืมชื่อแล้วนี่ ไปหึ ไปนอ ลืมชื่อแล้ว ตาจรบ่หึ แล้วตาจรบ่ มันก็เห็นดูอยู่เด้ล่ะ เห็นดูเข้าดูเข้า มันชินดอก เห็นดูเข้าดูเข้า สองคนสามคน แล้วแต่ หรือจะเอาแบบเปื่อยๆ มันตาจรเอาบ่ อดเอาเด้อ อย่าแล่น เมี้ยนมันโลด เดี๋ยวจั่งซั้นแหละ จั่งว่าเว้า พวกนั้นเป็นไผ พวกนั้นเป็นรุกขเทวดา ติดตามต้นไม้มา เข้าใจบ่ ที่เว้านี่ รุกขเทวดา มีความเคยชินว่านี่บ้านกู วิมานของเขาสิแปะๆ ตามต้นไม้ เขาจะเอาต้นไม้เป็นชื่อไว้ พวกคนโบราณไปตัดไม้ในป่ามาก็มาเฮ็ดบ้านไป บ่ฮู้ว่ามีหยัง เสาบางต้นถือว่ามันเป็นนั่น ตกมันๆ หรือลั่นเอียดๆ พวกนี้ กับพวกเขานั่นแหละ ที่จริงบ่ต้องย้านดอก ถ้ามีการไหว้พระ มีการสวดมนต์ มีการภาวนาหั่งดี เขาก็พอได้บุญกุศลไปนำ ซอยปกปักรักษาเฮาเอง แล้วก็อิหยังต่างๆ ก็ค่อยดีขึ้นไปเอง ขอให้มีการสวดมนต์ มีการภาวนา บ่เป็นหยัง บัดนี้คนย้านไปหาแนวมาไล่มาปราบ นั่นแหละเป็นโทษ จักว่าล่ะ นี่แหละจั่งเว้าอย่างหนึ่งว่า เฮาไปเอาของที่มันเกิดเองโดยธรรมชาติมาใส่ เฮาก็บ่รู้ ที่จริงมันมีพวกนี้เด้ แม้ในตำราก็มี รุกขเทวดา ภูมิเทวดาก็ดี คือหมู่ภิกษุ 30 องค์ เขาไปอยู่ในป่านั่นแหละ เขาก็ลงจากต้นไม้มาให้จั่งซี้นะ เขาก็เฮ็ดเป็นภาพหลอกหลอนที่บ่อุทิศบุญ บ่ทำความผูกมิตรกับเขานะ จั่งซี้ หมู่นี้ พวกนี้เลยติดมานำต้นไม้เด้อ รุกขเทวดาสี่ อยู่ในบ้านหลังนั้นน่ะ สี่ตน มุมหนึ่งสิเป็นเสาตกน้ำมัน ตัวเฮานอนนี่ ดังเอียดๆ ครับ อีกพวกหนึ่งก็เป็นกึกๆ ดอก เป็นตึงๆ ดอก นี่วางได้ครับ ในสี่คนเขานั่นแหละ แต่ว่าเฮาคันมักสวดมนต์ มักภาวนาอยู่แล้ว เฮาเป็นของเฮามาแต่โดนแล้วล่ะ เนี่ยจั่งซี้ แต่ไปหากินก็สวดมนต์เด้ มันแปลกประหลาดอยู่เด้ สวดมนต์ทางใดได้ บทนั่นบทนี่ ท่องระลึกไว้ในใจ ไปหาใส่เบ็ดก็ยังสวดมนต์เนาะ หาใส่ปลาก็สวดมนต์นะ มันเป็นจั่งซั้นเด้ แต่คือได้บุ แล้วแปลกประหลาด ห่มผ้าไหม มืนตา ห่มผ้าไหม ห่มผ้า นี่ ห่มผ้าไหม เอางามๆ แล้วก็มืนตาไว้ มันจะฝ่ามือบ่ ที่ว่าหลายๆ อย่างที่เว้ามานี่คือ เฮาเคยไปเอาต้นไม้มาสร้างบ้านสร้างเรือน มาเฮ็ดไพหญ้า มาเฮ็ดคอกไก่เล้าไก่ มาเฮ็ดฮาว มาเฮ็ดฮั้ว มาฝังฮั้วนั่นนี่ หลายอะไรอย่าง เฮาไปพังบ้านพังเรือนเขา แต่ว่าด้วยความบ่รู้ดอก บัดนี้ก็คือว่ามันเป็นหยังคือบ่อันตรายใส่กัน บางทีมันก็บุญเก่าเฮายังมีอยู่นะ บุญเก่าบ่มีอยู่ มันยังพอมีอยู่ มันเลยปกป้องคุ้มครองเฮาเอง เรียกว่าบุญญาฤทธิ์ของเก่าก็มีอยู่ แต่ว่าพวกเฮายังมีโอกาส สร้างสั่งสมและเพิ่มเติมขึ้นไปเด้อ สั่งสมและเพิ่มเติม อีกอย่างหนึ่งก็คือเฮาทำคืน เฮาไปปลูกต้นไม้อันนั้นนี่ ก็เพื่อสิชดเชยพวกนั้นแหละ บางทีพวกเปรต พวกนรก หรืออิหยังก็แล้วแต่ เฮาอาจจะเคยทำลายกันมาแต่ในกาลก่อน นับประมาณบ่ได้ พวกเฮาไปทำคืน บัดนี้เขาก็อาจสิผุดขึ้นมา อุบัติขึ้นมา มาเกิดเป็นรุกขเทวดา หรือภูมิเทวดา ตามขี้ดินขี้ดอนที่เฮาไปซื้อไว้เฮ็ดไว้นี่แหละ ก็เป็นพวกที่ผุดขึ้นจากนรกมาแล้ว หรือเป็นเปรตจั่งซี้ กลับมาอยู่ดินที่เฮาซื้อไว้เป็นสังฆะ เป็นของที่ส่วนรวมอยู่นำกัน ของส่วนรวม สร้างธรณีสงฆ์นี่แหละ จั่งซี้ หมู่เทพเทวดาต่างๆ รุกขเทวดา มาเป็นรุกขเทวดามั่ง บางทีก็ได้จากอานิสงส์จากเฮาสวดมนต์มั่ง การทำทานโดยวัตถุทานก็อย่างหนึ่ง การทำทานโดยมหาทานก็คือ เวลาเฮาทำสมาธิได้ จิตเจตนาบ่มี ศีลมันก็เลยเกิดขึ้น เลยเป็นมหาทาน แล้วก็การที่เฮาอุทิศ ผลทานบุญกุศลกรรมดีออกไปมั่ง ชดเชย แก้ไขสิ่งที่เคยพลาดหรือล่วงเกินไปแล้วกับเขา เขาก็ได้นำเฮา เขาก็อยากมาอยู่ใกล้เฮานั่นแหละ บอกว่าถ้ามีโอกาสให้เฮ็ดธรรมคืนซะ ธรรมคืนแผ่นดินหนึ่ง ธรรมคืนต้นไม้และสายน้ำ ปลูกต้นไม้คืนให้แก่หมู่สัตว์ ฉันว่าเฮ็ด เฮาเคยไปเที่ยวถนนหนทางบางหันบางนี้ หรือปิดทางหยังก็แล้วแต่ เฮาก็เลยทำถนนหนทางแหน่ ขุดน้ำบ่อก่อศาลา คือคำโบราณเขาบอกมาแหละ แม้พุทธเจ้าของเฮาสมัยเสวยชาติ ที่ได้เป็นผู้นำ เป็นหัวหน้า เป็นหยังก็แล้วแต่ ก็เฮ็ดอันนี้แหละ ขุดน้ำบ่อก่อศาลา สร้างถนนหนทางและสะพานเด้ แล้วก็เฮ็ดโรงทานตั้งบางหันบางนี้ ตะกี้แฮ่งบ่มีพระพุทธเจ้าตั๊ว เพิ่นก็ยังพากันเฮ็ดมาได้ และอีกอย่างหนึ่งคือเขาเว้ากัน ถ้าไปทำทานในเขตที่ว่าพระไม่บริสุทธิ์มั่ง อันนี้ไม่บริสุทธิ์มั่ง ไม่ได้บุญหรอก เป็นโมฆะ บ่มีทางโมฆะ ทานให้สัตว์แท้ๆ มันก็ยังได้บุญ ได้เป็นบุญ เพราะบุญนี่ บุญอันเกิดจากการให้ทาน เกิดจากผู้ให้ ไม่ใช่ผู้รับ แต่ว่าอานิสงส์มันต่างกันระหว่างพระโสดา สกิทาคา อานิสงส์ต่างกัน แต่ว่าบุญได้คือกัน นั่นแหละ ก็บ่อ่านเบิ่งแหน่บ่ รอบคอบแหน่ไปหยัง ก่อนสิเว้าหยังขึ้น พระโพธิสัตว์เฮานี่ เขาอยากได้เมียเพิ่น เขาอยากได้เมียเพิ่น เขาหาวิธีฆ่า ให้ไปเอาบัว ให้ไปเอาดินสีอรุณในแม่น้ำนั่นกับบัว ฮู้อยู่ว่าในหั้นมีจระเข้หลาย มีผีเสื้อน้ำ มีสิ่งรักษาไว้ แต่เพิ่นให้ทานกับคนเดินทางทั่วไป เอาอันบั้งข้าวหลาม มันบ่ทันได้สุก นึ่งข้าวเมียนึ่งข้าวไว้บ่ทันได้สุก ก็ได้เอาใส่บั้งข้าวหลาม เอาน้ำร้อนใส่แล้วอัดไว้เลย มันสุกในหั้น เดินทางไปฮอดปุ๊บ ก็ไปเห็นคนเดินทางไกล ก็เลยแบ่งข้าวนี่ให้ ขอผลทานบุญกุศลข้าพเจ้าทำนี้จงถึงแด่ภูมิเทวดา รุกขเทวดาเด้ นี่อุทิศไป มันคือไปซั่น หรือสิปฏิเสธบ่ หรือว่าบ่แม่นคำแต่งใหม่บ่ บ่ได้แม่นเด้ จั่งซั่นแหละ ก็เลยว่าได้คือเก่า ยังสิบ่ได้นะ ถ้าคนว่าเป็น อยากบ่ล่ะ นอกจากเฮ็ดผิดหลายๆ อย่างนั่นแหละ นี่คือเจตนาของเพิ่นบริสุทธิ์ จนไปถึงในแหล่งน้ำหม่องหั้น หนองน้ำหม่องหั้น ไปถึงแล้ว ล้างหน้าล้างตาเสร็จ อันเช็ดมือแล้วบ้วนปาก แม้แต่เศษอาหารในปากก็เป็นทานได้ คิดออกบ่แต่ละคน มดแดงมันบ่ได้กินหลายเด้ เวลาซี้นคาแข้วเฮา เฮายังดึงออกไปหาวางให้มดแดงกินพุ้น สิไปว่าหยัง เข้าใจบ่นี่ นี่แหละความละเอียดละออในคนที่ใส่ใจตัวเอง จักว่าละเอียดละออยังไงเด้ มันซี้นคาแข้ว จักบ่ ดึงออกมาเนี่ยหามดนั่น เอาสู้ล่ะ ผู้ใดต้องการน้ำให้ได้น้ำ ผู้ใดต้องการอาหารได้อาหารเด้อ ขอผลทานนี่จงถึงแด่หมู่สรรพสัตว์ทั้งหลาย นี่เฮาเว้านึกๆ ของเฮาไปจั่งซี้โลด อันนี้เฮาก็ได้มาจากหลายๆ ธรรมบทนั่นแหละ ที่เพิ่นแสดงไว้นั่น นี่เพิ่นบ้วนปาก เพิ่นไปเห็นเศษข้าวที่ติดนำปากเพิ่น ปลาซิวน้อย ปลาซิวหางแดงๆ แล่นสิวกินจิ๊บจับจับ ใส่เจตนาลงไปเลยว่า ขอผลทานบุญกุศลนี้จงถึงแด่ภูมิเทวดา รุกขเทวดา ตลอดทั้งหมู่อันผีเสื้อน้ำ หรือหมู่เหล่าพญานาคที่รักษาที่นี่ นั่น จั่งซั่นแล้ว หลายอย่างอยู่เด้อ ที่เฮานำออกมานี่ มีทั้งในไตรปิฎก มีทั้งประสบการณ์เจ้าของเอง เอามาใส่กันเทียบกัน จั่งซั่นละ เฮามีโอกาสแล้ว ให้ทุกคนทำด้วยความไม่ปรารถนาสิ่งใด บ่ว่าสิทานวัตถุเข้าของเงินทองก็แล้วแต่เด้อ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน แต่ขอให้ผลทานบุญกุศลกรรมดีนั้น จงอุทิศออกไป มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดา มี จบอยู่หม่องนี้เลย แต่จิตต่อไปขอท่านทั้งหลายจงได้รับผลบุญกุศลนี้แล้วจงมีความสุขเถิด ก็จบส่ำนี้ อย่าไปขอหยังอีกเด้อ มันบ่ไป นั่นแหละ แต่ว่าคำรวมให้ ก็เฮาก็เฮ็ดแบบนี้ ก็ว่าแบบนี้ มีสำหรับทานอันหนึ่งนะ จั่งซั่น ได้คือเก่านะ บ่โมฆะดอกตัวนี้ จั่งซั่น สิเว้าให้เบิดก็บ่เบิดดอกว่าอิหยังก็เลย แต่ละมื้อแต่ละเว็น อีกอย่างคือว่า คำว่าความเที่ยงแท้แน่นอนบ่ได้ดอก ที่เฮาไปหาทำนายทายทักกันก็อย่าหาเฮ็ดเถอะ มันเป็นการโกหกตัวเอง เสียสัจจะ เสียความจริง เพราะว่าตัวเองบ่รู้จริง บางคนตายไปสวรรค์โดยการเมาเหล้าก็มี บางคนว่าเป็นโจรไปสวรรค์ก็มี แม่นบ่ล่ะ คือจั่งนายอิหยังล่ะ อัตถิอุณหิสสะวิชโยธัมโมโลเก สุปฏิฏฐะเทพบุตร ตั้งแต่เป็นเด็กน้อยเพิ่นลักอยู่ลักกิน ใหญ่ขึ้นมาก็ปล้นจี้ฆ่ามา จนว่าเอาเมีย เบิ่งดู ธรรมดา 3 ปีสุดท้ายไปเข้าวัด ได้ฟังธรรม ศีลก็ได้มั่งบ่ได้มั่งดอก แหละไปเข้าวัด บัดสุดท้ายไปนึกถึงพระพุทธรูปในหั่นแหละ ในโบสถ์ ตาย ไปสวรรค์เสยเด้ ไปสวรรค์ชั้นดาวดึงส์ ตามธรรมดาแล้วมันต้องลงนรกบ่พอแฮงเด้ คนผู้นี้ จิตสุดท้ายเพิ่น แต่เวลาบ่ได้บรรลุหยังเด้ จักบ่ บ่ได้บรรลุหยัง อีก 7 วันมนุษย์นี่ เกิดความเร่าร้อนในขณะนั้นแหละ ร้อนรนกังวล พอดีหมู่ที่เป็นเทพเทวดาเดียวกัน บอกว่าพุทธเจ้าตอนนี้อยู่ดาวดึงส์เด้นี่ เทวดามิจฉาทีแรก เข้าใจบ่นี่ เพราะว่ามันบ่ทันมีผู้เปิดให้ บ่มีผู้แนะให้ จักบ่ แต่ว่าเขาก็ทำวัตรสวดมนต์นั่น เขาก็สวดได้ เขาว่าได้ แต่ไม่ระลึกตรึกตรองตามในขณะที่ตัวเองยังอยู่สบายๆ นะ เกิดความเร่าร้อนกังวลตัวนี้ จั่งเกิด หมู่จั่งมาบอก มันคาแต่เศร้าหมองว่าสิลงนรกเด้ เขารู้เด้บัดนี้ คาจิตใจนี่หม่นหมองแล้ว แต่ว่าหมู่นั่นมาบอกว่าพระพุทธเจ้าแสดงธรรมอยู่นั่น ปันทุกกัมพลศิลาอาสน์ ที่นั่งของพระอินทร์นั่น ไปอยู่แม่นเพิ่นสิซอยดอก พุทธเจ้าก็แสดงธรรมนะ ให้ระลึกนึกถึงศีลนี่ คุณคือศีลสัจจะอันยิ่งใหญ่นี่ สัจจิ อุณหิสสะวิชโยธัมโมโลเก ระลึกนึกถึงธรรม ตรึกตรองธรรมที่เธอน่ะจะสั่งสมเอาไว้แล้ว จดจำเอาไว้แล้ว นึกไป เอ๊ะ นึกไป บรรลุโสดาบันเสย บรรลุข้างบน นี่แหละจั่งว่าพวกเฮาฟังไว้ มันบ่สูญหายไปไหนดอก บางทีระลึกนึกตรึกตรองเอาเอง บรรลุเอาเองก็มีเด้อ พวกเป็นเทวดาก็ดี เข้าใจบ่ล่ะ เพราะว่าแต่ว่าต้องสั่งสมไว้ตั้งแต่ตอนเป็นคนพี้เด้ สั่งสมไว้แต่ตอนเป็นคนพี้ บ่แม่นว่าไปได้ข้างบนเด้ ที่จริงมันต้องได้จากเมืองมนุษย์นี่แหละซะก่อน แต่เพิ่นก็เลยบรรลุโสดาบันนี่แหละ สุปาติตาเทพบุตร นั่นแหละ เพิ่นบ่ได้เกิดสมัยนี้เด้ เพิ่นไปเกิดสมัยพระกัสสปะพุ้นเด้อ แต่ว่ามันได้โสดาบันสมัยพระโคตมะเฮานี่หาก โอ้ย มันหลายโพด เทวดาเต่าทองมันเมา มันบ่จักทีบจักแดนแมงหยังดอก นั่นก็เลยเมาสลบ พอดีใจสิขาด มันหากินเหล้าโท ตูดกินส่งขาดดากเบิดนั่นแหละ จั่งซั้น บัดนี้ตายนึกถึงหน้าพระพุทธเจ้าที่นั่งขมออยู่ในศาลานะ ตาหักได้นั่งขมออยู่ พระเดินทางมาถาม โยมๆ มันทางวัดไปทางใด มันเอาตีนซี้เอา มันติ่งบ่ได้แล้ว ยังแต่ได้โปรตีนแดกๆ แดกๆ ไปนั่นนา แต่จิตของมัน ความคิดของมัน ความจำของมัน นึกถึงพุทธเจ้า พอดีกับใจขาด ดาวดึงส์เสยไหม มีนางฟ้าเป็นบริวาร 700 ไหม ป๊าด ภาษาบ่เห็นหยัง บักห่ามึงเอ้ยวะ เนาะ กูจะไปรีบเอาเบิดนั่นแหละ เดี๋ยวนี้มันก็ยังเด้ ยังอยู่ในหั่น เดี๋ยวนี้ก็ยัง มันบ่ทันได้เบิดอายุเด้ ธรรมดาแล้ว มีนางฟ้า 700 เป็นบริวาร เกิดด้วยบุญกรรมเด้ บ่แม่นคนที่อธิษฐานต่อกันไปเป็นนั่น คือเมียพระอินทร์เด้ เด้อ ว่านางฟ้ามาหลายๆ มาจั่งใด เกิดจากบุญญาฤทธิ์ของเจ้าของเองนั่นแหละ บ่แม่นคนผู้นั้นผู้นั้นผู้นั้นอธิษฐานไปหากันเด้อ นี่แนวนี้เขาก็สงสัยว่ามันเกิดได้จั่งใด แล้วมันคือหลายแท้ ถ้าโพธิสัตว์นี่หลั่งหลายกว่าหมู่ อันคือการอธิษฐานไปนำกันดอกอันนั้น หรือพระอินทร์จั่งซี้ก็มีหลายไปนำกัน เว้าเรื่องอดีตของพระพุทธเจ้า เฮาเคยเป็นพระอินทร์ มีเมียสี่พุ้น เดี๋ยวนี้มีเมียหน่อยๆ หนึ่ง มีสามหนึ่ง คือเว้าหลายๆ ในบุ แต่ว่าอันอื่นที่มันหลาย นางสนมอิหยังพวกนั้นแหละ มันมีในหั่นแหละ เป็นจั่งซั้น เว้าจิปาถะให้ฟัง เรียกว่าปกิณกธรรม มันจักปกิณกะว่า สัพเพเหระ เว้าทั่วไป บ่เน้น แต่ว่าให้เห็นความจริงที่เจ้าของเป็นมา ให้เห็นเอาเอง หลายอย่างอยู่ดอก อันแนวหมู่นี้ แต่ว่าการที่ว่าถือศีลแล้ว ยังบ่มั่นคงอยู่เด้ ความคิดอาจสิปั๊วไปทางตกนรกก็ได้ แม่นบ่ แต่ว่าถึงพระรัตนตรัย มันเกี่ยวกับความคิด มันเกี่ยวกับการนึกถึงอยู่เรื่อยๆ เรื่อยๆ เด้ พวกนี้ นึกไปทางใดก็ซ่าง มันสิมั่นใจแต่พระรัตนตรัยทั้งนั้น บางทีไปทำผิดศีลมั่ง เป็นบางอย่าง ทุศีลมั่ง เป็นบางอย่างบางครั้ง จั่งซี้ บาดสิตายนึกถึงแต่พุทธธรรมสงฆ์เท่านั้น ขึ้นสวรรค์ ซั่นแหละ เป็นจั่งซั่น วันนี้อีหยังที่ดีคือการแผ่เมตตา คนเทิงทุศีลเนาะ เทิงทุศีลก็มี แต่ว่าเวลาใดที่เขาทำสมาธิ เข้าใจบ่ จิตเขาตั้งมั่น เกิดปีติ เกิดปัสสัทธิ เกิดอาการปีติเกิดขึ้น เขาแผ่ออกไปได้หลายกว่าอันนั้นอีก มึงดูนี่ธรรมดาบ่ มันยังมี แต่ว่ายังบ่สู้การเห็นอนิจจสัญญาได้บัด เห็นโลกนี้บ่จีรังยั่งยืน เห็นโลกนี้มีแต่ความเกิดและความดับ สิ่งทั้งหลายทั้งปวงนี่บ่อาจสามารถเข้าไปยึดถือเอาได้ เห็นไหม นี่เด้ตัวมันสูงกว่าหมู่บัดนี้ เรียกว่ายอดแห่งธรรมก็อยู่ที่อนิจจังอนัตตานั่นแหละเด้อ มันหยังมากะซ่าง มันบ่มีความจีรังยั่งยืน บ่หาความเที่ยงแท้แน่นอนบ่ได้ดอก ขึ้นอยู่กับความช้าความเร็ว คนที่เจตนาโดยศีลก็ดีอยู่แล้ว คนที่ฝึกหัดปฏิบัติแล้วฟังธรรมก็ดีอยู่แล้ว นี่คือความเร็วของแต่ละคน การให้ทาน การทำสมาธิ การแผ่เมตตา ตลอดถึงการได้อนิจจสัญญา พวกนี้สิเร็ว จักว่าละ นี่เป็นการเร่งรัดตัวเอง ก็เลยว่ามันมีช้ามีเร็ว ขึ้นอยู่กับความจดจ่อใส่ใจแห่งตนนั่นแหละ กับความสะสม ความสั่งสม นี่มันกำลังสั่งสมอยู่ งกงัก งกงักอยู่นี่ สั่งสม นั่นแหละ เขาเอิ้นไม้อ่อนดัดง่าย อันเฒ่าๆ มันดัดยากเอง ว่ายายบัวใส จั่งซั่นแล้ว เฒ่าหัวหงอก ส่วนสิรู้จักหยังได้ โอ้ ศูนย์พอแฮงเด้ ตะกี้ เพิ่นบ่ได้รับง่ายๆ เด้ เนาะ บ่เกิดมา บ่เคยมีผู้ใดว่ากูปานนี้ เด้อว่าเด้ โอ้ย ตายนี่แม่ตอนนั้น ธรรมดาบ่ สู้เด็กน้อยนี่ก็บ่ได้ จั่งซั่นแหล้ว กว่าสิรับได้มันบ่ธรรมดาเด้ คำว่ารับได้นี่ เอาความจริงเข้ามาแทนสิ่งที่ตัวเองเฮ็ดผิดไป มันก็เห็นความโมโหโทโส นั่นอันนี้ ความเข้าใจว่าตัวเองเป็นผู้รู้นี่ละ นี่เลยเอาตัวใหม่มาใส่ เอาตัวนี้ก็เทถิ่มไป พอแฮงอยู่เด้ บางคนเครียดไปเลย ใส่ร้ายป้ายสีเฮาไปเลยเด้ ไปเลยแล้ว ไปทางใดก็ซ่างแม่งเด้ บาดนี้ เนาะ ตาสิน พี่น้องยายจอย ยายจอยมาบ่ พี่น้องยายจอย พี่น้องอีบูด มันฟังอยู่หั่น มันก็เฮ็ดหน้าอึ้งตึงอยู่หั่นล่ะ อีห่านั่น จั่งซั่นแล้ว นั่นแล้ว คือบ่ยอมเปลี่ยนแปลงในความเห็นเจ้าของนะ สร้างวัดก็วัดพ่อวัดแม่กูสร้าง กูนี่เป็นผู้สร้าง กูนี่เป็นผู้ค้ำวัด เอาไปมาศาสนาเบิดโลกนี่ ถ้าบ่มีกูนี่ เป็นไปบ่ได้สิเจริญเด้ มันขนาดนั้นเด้ คน ความเห็นของคนธรรมดาบ่ เฮ้ย ปานว่าเขาสิสะออน จั่งซั่นล่ะ หลายอย่างก็เลยว่า พวกเฮามาเฮ็ดนี่ มาสละตัวเองเด้ มาสละคืนให้แก่โลก เฮาเอาของโลกมากินหลายแล้ว ต้นไม้ สายน้ำ ภูเขา ปูปลา จะไปเลี้ยงมันไว้ จะคือไปเอาเขามาฆ่ามากินคักแท้ พวกกบ พวกเหยี่ยว พวกแมงอีด แมงระงำหมู่นั่นน่ะ เจ้าไปเลี้ยงมันไว้บ่ เนาะ นี่แหละเอิ้นว่ามาทำคืน บัดนี้ มหาทานอันยิ่งใหญ่ของเฮาก็มีอยู่แล้ว คือการ อย่างต่ำเฮาก็มีศีลห้าอยู่ในนี่แหละ แม่นมันสิบริสุทธิ์หรือบ่บริสุทธิ์ มันก็มีอยู่ในแต่ละมื้อ แต่ละเว็น แต่ละขณะนั่นแหละ มันมีในนี่แหละ ชั่วขณะเดียวก็ยังดีเด้อ ธรรมดาบ่ คิดเบิ่งตะกี้นี่ ตั้งแต่ของบ่ทันรู้จักหยังแหน่ มีแต่คิดอยากได้เนาะ จั่งซั่นล่ะ เจตนาได้เป็นตัวกรรมเด้อ เจตนา เนี่ย สร้างอกุศลกรรมเต็มหัวใจอยู่แต่ละมื้อแต่ละเว็น จนเฒ่านอนหลับนอนแล้วก็ฝันไปหาอยู่ หาอยู่หากินเฉยอยู่ บางทีบางมื้อพี่จักก็นอนหลับถืกหมาไล่ นรกเด้นั่น ลอยขึ้นอากาศบัดนี้ คือจั่งลอยน้ำเด้ มันไปซ่าๆ เนาะ ทีแรกหออยู่ดีๆ นี่ เคยฝันแบบนั้นบ่เดี๋ยวนี้ ตาสินเคยบ่เจ้า ดูโพดแล้ว นั่นแหละ นั่นแหละก็จิตตอนนั้นมันมีแต่อยากได้อยากดี มีเป็นหยังหลาย มันลงนรกละตอนนี้ จั่งซั่น จั่งว่าพวกเฮามาทำคืน สิ่งที่พลาดไปแล้วช่างมัน แต่ว่าขอให้ทำปัจจุบันให้ดีที่สุด บ่ว่าเฮาสิทำบุญโดยวิธีใดก็ช่าง บุญนั้นเกิดจากการให้ทาน เฮาก็บ่หวังผลทาน บ่มีจิตผูกพันในผลแห่งทาน แต่ว่าขอผลทานนี้ บุญนี้ กรรมดีนี้ จงถึงแด่หมู่สรรพสัตว์นั่นเอง บางอย่าง ในพ่อในแม่เฮา เฮาจะคิดได้ว่าพ่อแม่เฮามีเฉพาะนี่ เฉพาะชาตินี้ พ่อแม่ที่เคยเกิดเป็นชาติงัวชาติควายก็มีเด้ ชาติเป็ด ชาติไก่ ชาติงู ชาติมดดำมดแดง มีเบิดเด้ นี่แหละจั่งว่าขอผลทานบุญกุศลกรรมดีจงถึงแด่มารดาบิดาข้าพเจ้าก่อน ญาติข้าพเจ้า เจ้ากรรมนายเวร หลายๆ อย่างที่พวกเฮาเฮ็ดล่วงเกินมานั่นน่ะ ตลอดทั้งสรรพสัตว์นี่ผูกมิตรไปด้วย เพราะของบางอย่าง สัตว์บางจำพวก ประเภทเปรตจั่งซี้ สามารถรับการอุทิศบุญโดยอันเป็นของทานได้ บางประเภทรับบทสวดมนต์ บางประเภทรับการแผ่เมตตา อำนาจแห่งสมาธิบุญหรืออำนาจฌานที่เฮาส่งออกไป แล้วเว้ารวมไว้ว่าผลทานบุญกุศลกรรมดี ผลทานที่เฮาทานออกไป บุญคือความสงบในเฮาเอง กรรมดีคือการกระทำทั้งปวงที่เฮาเฮ็ดไป ขอผลทานบุญกุศลกรรมดีนี่ ข้าพเจ้าทำมาแล้วนี่ ในอดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ อะไร จั่งว่าให้พวกเฮาน่ะ มีโอกาสได้เฮ็ดคืนแล้ว ตอนนี้บ่ทันตาย มันเฮ็ดได้ตอนตาย เอ้ย ตอนเป็น ตายแล้วบ่ได้มีโอกาสเฮ็ด มีแต่โมทนาได้ เทวดาก็แค่โมทนา เทวดาอินทร์พรหมทั้งหลายโมทนานำเฮา จั่งซี้นะ เปรตนี่รออย่างเดียว อย่างอื่นบ่ได้ซ้ำ ได้ของทานจั่งซี้นะ ถ้าเฮาเอาอุทิศตัวนี้ให้แฮงกล้าเกินไป มันก็บ่มีประโยชน์และความหมายกับเขา และเขาก็รับบ่ได้ เปรตชนิดที่ 12 เอาเว้านี่ ปรัจฉุชีวีเปรตนี่ ในพระไตรปิฎกก็มีอยู่แล้ว ได้เฉพาะของทาน อันเป็นอาหาร ยารักษาโรค เครื่องห่ม และที่อยู่อาศัยได้ แต่ว่าเฮาสิอุทิศเสียงสวดมนต์บ่รู้เรื่อง เข้าใจบ่ บ่รู้เรื่องเด้ อุ้ย จักเว้าหยัง คือจั่งคนฟังธรรมบ่รู้เรื่องนั่นแหละ อุ้ย จักเว้าอีหยังดอก หลวงพ่อนี่เขาว่า แต่อิติปิโสภะคะวาล่ะ ดีใจม่วนว่าซั่นนะ บางพวก เห็นบ่ ซั่นล่ะเว้ย นั่นแหละ ถ้าเฮาหว่านเหยี่ย เอาข้าวให้ไก่ มันสิกินได้แม่นบ่ หว่านข้าวให้ไก่ ไก่มันก็กินข้าวเปลือก ข้าวเจ้าข้าวเหนียว กินได้ทั้งนั้น แต่ว่าได้หว่านเงินให้ เอาได้บ่ กินบ่ บ่กิน บ่เป็นอาหารของมัน เห็นบ่ล่ะ จั่งซั่นแหล้ว และจึงเปรียบเทียบให้เห็นเหตุว่า เปรตชนิดนี้ ชนิดนี้ รับแบบนั้น รับแบบนี้ จั่งซั่น บัดนี้คนตกนรกอยู่ เอาหยังให้มันก็เอาบ่ได้ดอก นี่จั่งว่า ฐานะและอฐานะ ฐานะที่ควรได้รับ อฐานะที่ควรไม่ได้รับ รับได้กับรับบ่ได้ จึงบอกว่าเลยเว้ารวมไว้ ทุกคนอุทิศให้มันเป็นผลทาน บุญกุศลกรรมดี ผลทานก็คือทั้งเบิด บ่ว่าสิเป็นทานปัจจัยสี่นั่นแหละ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเครื่องอำนวยความสะดวก แม่นหยังแน่ล่ะ ก็เทียนก็แม่น เข้าใจบ่ล่ะ หลอดไฟก็แม่น สายไฟก็แม่น หลายๆ อย่างที่มันเป็นเครื่องอำนวยความสะดวก พวกตู้เย็น หม้อหุงข้าว จั่งซี้ รถ เรือ น้ำมูกน้ำมันจั่งซี้นะ หรือบางคนก็ทานเครื่องประดับประดา เป็นเพชร เป็นทองจั่งซี้นะ จั่งซี้ เรียกว่าผลทานบุญกุศลกรรมดี เวลาอัน สัตว์ประเภทนี้ รับปัจจัยสี่ได้ สัตว์ประเภทนี้ คือจั่งเฮาสวดมนต์ไปนี่ เป็นแสงสว่าง แม่นบ่ล่ะ เป็นแนวทางในการดำเนินชีวิตนะ เป็นแนวทางในการวางจิตของเขานี่ พวกนี้ก็รับบ่ได้จั่งซี้นะ บุญกุศล อันเกิดจากความสงบ อันเกิดจากฌานจั่งซี้ พวกหนึ่งรับได้ พวกหนึ่งรับบ่ได้เด้ กรรมดีนี่คือทั้งปวงเด้ บัดนี้ไหลเข้ามา อาจจะเป็นการปลูกต้นไม้ สร้างถนน สร้างพระพุทธรูป หยังก็ว่าไป สร้างพระเจดีย์ สร้างสถานีวิทยุเสียงธรรม พูดถึงธรรมทาน เห็นบ่นี่ จั่งซั่นล่ะ เปรตมันบ่กินเด้ธรรมทาน จักบ่ล่ะ มันกินแต่ข้าว เปรียบเสมือนดังไก่นั่นแหละ หว่านเงินให้มันบ่เอาเด้ สัตว์ประเภทหนึ่งคันเอาเงินคือคนนี่เอา แม่นบ่ล่ะ จั่งซั่นแหละ เป็นจั่งซั่น ทองให้จั่งซี้ ลิงมันบ่ได้รู้จักค่าของทองเด้ เนาะ พวกลิงสัตว์อิหยังต่างๆ นั่นนะ จั่งซั้น ก็เลยเปรียบเทียบให้ฟังซื่อๆดอก ว่าคร่าวๆ มันละเอียด มันละเอียด คือพระพุทธเจ้านี่ เพิ่นจะไปปราบมานะทิฏฐิของท้าวมหาพรหม พรหมมันเวลาเพิ่นครึ้มๆใจ เพิ่นอยู่ผู้เดียว เพิ่น เอ้ย โลกนี้เฮาสร้าง เฮาอยากได้มิตรสหายทางใดก็เกิดขึ้นโดยความคิดของเฮาเอง มันเด้ มันธรรมดาบ่ ก็เขาปฏิบัติของเขา มันเลยผุดขึ้นมา จักว่าล่ะ พวกเขาได้ฌาน ได้หยังละ ได้กสิณฌานต่างๆนานา ผู้นี้ตอนนั้นเพิ่นอยู่ผู้เดียว พวกนี้พรหมรุ่นน้องก็เลยเกิดขึ้นใหม่ เลยเข้าใจเห็นว่าตัวเองเนี่ยเป็นที่สุดของโลกแล้ว ใหญ่ที่สุดแล้ว กูอมตะผู้เดียวแล้ว บ่มีผู้ใดเก่งเหนือกูอีกแล้ว พุทธเจ้าเพิ่นรู้วาระความคิด มันวับพุ้นไปนั่งอยู่เทิงหัวพุ้น พระสารีบุตร เอ๊ะ พระศาสดากับพระโมคคัลลาไปไหนน้อนี่ ขึ้นไปนั่งเทิงหัวนำกัน พระกัสสปะ เอ๊ะ ไปไหนน้อคือกัน อ๋อ ก็ขึ้นไปนั่งเทิงหัวคือกัน ทั้งนี้นั่งคุยบาบบาบอยู่ผู้เดียว เห็นบ่ แต่บ่ได้รู้เด้ว่าพุทธเจ้าอยู่หั่น ตลอดทั้งสาวก พระอนุรุทธะพร้อม หลายองค์อยู่ขึ้นไป พระกัจจายนะพร้อม และแปลงสั่งขึ้นไป เพิ่นก็เลยแสดงธรรมให้ฟัง เพิ่นเอาตัวนี้มาปราบบ่ ถ้าเอาอาหารให้กินได้บ่ บ่กินพวกนี้ เพราะเขากินอาหารทิพย์โดยกำลังฌานสมาบัติของเขาเอง เขากินปีติพวกนี้ เมื่อเบิดกำลังแห่งปีติแล้วมันก็ลงนรกหมดละ จั่งซั้น แล้วพระพุทธเจ้านี่ไปแสดงถึงอนิจจังทุกขังอนัตตา ไปแสดงถึงอนิจจสัญญาให้ฟัง ฟังไปฟังมาก็เปลี่ยนใหม่ ก็เลยบรรลุธรรม เห็นบ่ล่ะ จั่งซั้นตั๊ว บรรลุพรหม อันพวกพรหมอันนั้น จั่งว่าบัดนี้ ถ้าเอาข้าวให้กินเอาอยู่บ่ บ่เอา เอาอาหารให้ เสื้อผ้าให้ เครื่องอยู่อาศัย เครื่องนุ่งให้ บ่เอา เพราะเขากินตัวที่ละเอียดกว่าเขาไปอีก นั่นแหละ คือพวกเฮานั่น อันมีอาการปีติไว้โลด อย่างน้อยๆก็บ่บรรลุหยังก็เป็นพรหม เป็นจั่งซั้น แต่ถ้ามีลมหายใจไปพร้อม ตายพร้อมลมหายใจ มันบ่ว่านั่นแล้ว ก็พรหมคือเก่านั่นแหละ แต่ว่าอนาคามี เรียกว่าล่ะ จับเอายอดมันโลด ไผก็ดี ว่ามาทั้งเบิดเป็นเครื่องประกอบล่ะ ที่สอนเอาแต่ยอดหลายเลยหลาย มันก็บ่เข้าใจหยังเนาะ มื้อเดียว มื้อหนึ่ง มื้อหนึ่งจักสิเว้าหยังไปแน่ แต่ว่าบ่ซ้ำกันก็แล้วกัน แต่มันมาแต่ไส ซั่นแหละ จับยอดมันโลด ผู้ใดก็ซ่าง ตายในลมหายใจ จิตไม่มีที่ตั้ง ไม่มีที่จ่อ ไม่มีที่คิดถึง จักบ่ ความคิดของเฮามันบ่แล่นไป ไหลไป บ่ไปหาบ้าน บ่หาไปลูกหลาน บ่ได้ไปหาไร่หานา ทรัพย์สมบัติเงินและทอง บ่ได้ห่วงกังวลเรื่องใดๆทั้งสิ้น อยู่กับลมหายใจเข้า อยู่กับลมหายใจออก คิดว่าตายใจขาดปั๊บ ไปแน่นอน เข้าใจบ่นี่ คนเคยตายจั่งเว้าได้ ถ้าบ่เคยตายจะมาเว้าเรื่องตาย เว้าได้ก็ซ่าง เจ้าสิเป็นอรหันต์ก็ซ่าง ก็เจ้าบ่เคยตาย เจ้าจะถอดความรู้สึกนั้นบ่ได้ก็แล้วกัน เฮาเว้าขนาดนี้ เฮาบ่ได้เป็นหยังดอก ตายตอนนั้นตกนรก เฮาก็ยังเว้าอยู่ ตกนรกแบบนั้น แบบนั้น แบบนั้น ไล่มาก็บ่เบิดเด้ รวดเร็ว รวดเร็ว ต้มปลาดิบๆ โดยบ่ได้ฆ่า ก็ลงแบบนั้นอีหลีแหม ก็เลยได้ถอดความรู้สึกของสัตว์เหล่านั้น หลายอย่าง แล้วที่เขาอโหสิกรรมให้ เพราะว่าเฮาทำบุญทำทานอิหยังก็มากมายเด้ บ่ธรรมดา เยอะ นั่นแหละ มันฟื้นขึ้นมานำหมู่นั้นก็มี หลายกว่านั้นที่เฮาฆ่า บ่แม่นชาตินี้ แต่ชาตินี้ก็นับบ่ได้ พอแฮงกันล่ะ แต่ว่าอันที่เป็นคนมันหนักอยู่ มันหนัก เพราะบารมีคนมันเสมอกันตอนเกิดมา แต่ว่าเฮาบ้าอำนาจจั่งซี้นะ คนละอย่างกัน เยอะ เสียบท้องประจานไว้ตามกำแพงนี่อึดอยาก ตัดหัวเสียบไม้ไว้ ธรรมดา แหลมเหลาไม้ไผ่เด้ เอาหัวเสียบ เสียบ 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 เรียงเป็นกำแพงเลยก็ได้ ก็ได้ล้าน สิก็มี เขาบอกนิทานอันนี้ มันหลายโพด สิเว้ากัน และที่เฮา บุญอันเกิดจากการให้ทาน เปรตที่มันตายแล้วไปเป็นเปรตจั่งซี้ก็มี เขาก็อโหสิกรรมให้ ก็เลยเกิดมาเป็นหมู่พวกกันได้ นี่แหละจั่งว่าธรรมของพระพุทธเจ้าสามารถพลิกแพลงแปลงไปได้เบิด ซอยเหลือ ซอยทุกคนได้เบิด ซอยทุกคนได้ ถือว่าให้ทุกคนนั่นนะ มั่นใจในพระรัตนตรัยซะ เอาเฉพาะธรรมคำสอนพระพุทธเจ้า ถือพระพุทธเจ้าเป็นใหญ่อย่างเดียว เคารพธรรม บูชาธรรม ที่เฮาได้ธรรม ได้บูชาธรรม กระทำตามธรรม นะ ก็เพราะว่าพระพุทธเจ้านั่นแหละออกมาสั่งสอนแสดง เฮาจึงมีความเห็นแบบนี้ได้ เฮาจึงเห็นความจริงแบบนี้ได้ ส่วนพระสงฆ์ก็เป็นตัวของเอง ไปก็ตามตัวเองนั่นแหละ พระสงฆ์สงเคราะห์ตัวเองมันได้ นั่นแหละ อย่าหนีออก ความคิดของเฮา จะไปเข้าใจว่า พระอินทร์สิดลบันดาลนั่นนี่ให้ได้ พระพรหมสิดลบันดาลความร่ำความรวยได้ พวกอิหยังต่างๆ สิมาเฮ็ดให้เฮาพ้นออกจากความทุกข์ยากหรือความเจ็บปวดป่วยได้ เห็นอนิจจัง เห็นอนัตตา นิโรธ ทั้งเร็วกว่านั้นอีก คือเอาเฉพาะของเราไป ความคิดของเฮามันผูก มันผูก มันพัน มันหมุนไหลไปเฉพาะความจริง ธรรมนั่นนะ หรือพุทธเจ้านะ ความจริงนั่นแหละ มันเลยเป็นพึ่งตนเอง พึ่งความจริงที่เจ้าของเป็น จั่งซั้น เวลาเฮาสิตาย เฮาสิบ่ไปนึกถึงอย่างอื่น ส่วนคนสิถือว่า ถือนาค ตายแล้วก็ไปเป็นงูมั่ง ดีบ่ดี ในระหว่างพลิกผันแปรไป ระหว่างเปรตกับนรก กับเดรัจฉาน จักอันใดกันแน่ บ่ทันได้แน่ แต่ลงทางต่ำเป็นอบายเบิด จักสิเป็นไก่เป็นเป็ด จักไม่แน่ล่ะ จิตมีที่ตั้ง มันไปจ่อใส่ผีสางนางไม้เทวดาที่ตัวเองเข้าใจว่าเป็นสิ่งดีเด้ คำว่าเทวตานุสตินั่นน่ะ ให้แปลให้มันเป็น ให้มันเข้าใจเด้อ นึกถึงหิริโอตตัปปะเด้ คำว่าเทวตานุสติกรรมฐานน่ะ นั่นแหละ ตัวศีลก็อยู่ในหั่นแหละ คำว่าเทวดา บางคนเข้าใจว่าไปนึกถึงภาพเทวดา ยืนคองยองแข็งแกร่งอยู่ บ่แม่นแบบนั้นเด้อ หิริโอตตัปปะ ธรรมที่ทำให้บุคคลเป็นเทวดาได้ มีความเกรงกลัวต่อบาป มีความละอายต่อบาป เฮ็ดหยังขึ้นปุ๊บ มันสะเทือนเข้ามาใจปุ๊บ เลิก เรียกว่าเทวตานุสติ อนุสติ 10 อย่าง พุทธะ ธัมมา สังฆา เทวตา เห็นบ่ ศีลามาถึงศีล หิริโอตตัปปะ ไล่ไปที่ หรือทานมื้อนี้ แม่นเบิด นึกถึง จนถึงมรณาและอุปสมา อุปสมาคือนึกถึงพระนิพพาน พระนิพพานเป็นที่สุด โบราณเพิ่นแปลไว้ว่านึกถึงพระนิพพานเป็นอารมณ์ ตั้งไว้หม่องพุ้น มันบ่ถึงมันก็ตกสูง แต่ก็มีคนมาแย้งบอก นิพพานมันมีอารมณ์นะ ว่าซั่น โอ้ย มึงบวชแล้วล่ะ ถ้ามึงได้ฮอดปานนั้นนะ บักนั้นก็เลย นิพพานนั้นไม่มีอารมณ์นะ ว่าซั่น อย่าเพิ่งเว้า บักหล้า แต่ซ้ำนั้น แม่นบ่ล่ะ คนมันได้ปานนั้นน่ะ ถ้าเป็นคนธรรมดามันก็ตายมื้อนั้นแหละ จั่งซั้นตั๊ว พุ้นมันออกหนีบวช พระเป็นอนาคามี ซั้นตั๊ว ถ้ามีอุปนิสัยได้เพื่อแผ่ ถ้าบ่มีก็บรรลุอรหันต์มันตายมื้อนั้นเลยก็มี ส่วนมากในตำรามันก็แค่ตายมื้อนั้นแหละ ในตำรามัน ตายมื้อนั้น ไปเปิดเบิ่งโลด หน้าใดก็ซ่าง มีเล่มใดก็ซ่าง จะไปคิดดนเดาเอาหลายเถาะ ผู้ใดก็เลย แต่ผู้บวชเขาว่าแท้ๆ มันยังหายากอยู่ อู้ สิไปเว้าเรื่องอันฆราวาสสิเถียงเฮ็ดหยังเนาะ หลักการซื่อๆ เว้ย นั่นแหละ หลักการซื่อๆ แต่ว่าเพิ่นก็ให้กำลังใจไว้ พระหยังล่ะหึ เฮาเว้าแต่ชื่อเพิ่นผิดเด้อ พาหิยะเนาะ พระพาหิยะ บรรลุอรหันต์จากพุทธเจ้าแล้ว พุทธเจ้าว่าไปให้ไปหาพระมาบวช งัวเลยชนตายนั่น นั่นแหละ พระพาหิยะ ตะกี้เฮามีแต่ว่าพระกิมพิละ หรือพระหยังนั่นละ ก็ชื่อคือกันหลายก็ดอก พาหิยะก็มีสองพาหิยะ แต่เฮาจื่อได้ พาหิยะ รุกิริยะ นี่อภิญญาใหญ่ผู้หนึ่ง แล้วพระโมคคัลลา พระสารีบุตร และนางพิมพา อภิญญาใหญ่ก็ระลึกชาติได้ 1 อสงไขยแสนกัปเท่านั้นเด้อ บ่ได้หลายปานนั้นเด้ ถ้าพระพุทธเจ้าบ่เว้าให้ฟัง เฮาก็บ่รู้คือกัน จักว่าล่ะ มีผู้เดียวที่ได้มากๆ คือพระพุทธเจ้า หาประมาณบ่ได้ ลึกระลึกไปเท่าใดมันก็บ่สุด นั่นแหละ จั่งซั้น ตั้งมั่นไว้เด้อ เฮาสิศีลได้หรือบ่ได้ก็ซ่างหัวมันดอก จักว่าล่ะ ผู้ใดก็ดี เอาพระรัตนตรัยไว้ก่อน นึกถึงพุทธธรรมสงฆ์อย่างเดียว เกิดหยังขึ้น ตั้งเข้าสู่พุทธธรรมสงฆ์โลด สติของเฮาตัวนี้แล่นไป แม้นเฮาสินึกถึงพระพุทธรูปก็ซ่าง พระสถูปหรือเจดีย์ก็ซ่าง จิตตัวนี้สิเกิดเป็นฌาน จักบ่ จิตมีที่ตั้ง ตั้งตรงนี้ ไม่ทำร้ายเบียดเบียนใครเด้นี่ มันก็มีเป็นฌาน แต่บ่มี ถ้านั่นหมายถึงกำลังฌานตัวนี้สิปกปักรักษาเฮาเองดอก มันว่าสตินั่นแหละรักษาเฮาเอง เป็นจั่งซั้น นึกถึงพระพุทธเจ้า นึกถึงพระพุทธรูปนั่นแหละ มันก็เป็นฌานเอง มันก็เป็นกสิณฌานเองในหั่นแหละ จั่งซั้น องค์สีเหลือง สีแดง สีเหลือง สีขาวน่ะ มันก็เป็นกสิณสีนั่นสีนี่เองนั่นแหละ แต่ที่คือพุทธานุสติ ที่เฮาระลึกนี่ โดยกสิณก็อย่างหนึ่ง แต่ว่าโดยคำสอนบ่ได้ เฮาเอาหัวใจ หัวใจอยู่เด้ ธรรมะอยู่เด้ เฮาธรรมะ แต่เฮาก็ผ่านพา ถ้าบ่มีคนผู้นี้มาแสดงให้เฮาฟัง เฮาก็บ่รู้ เฮาจึงปั้นขึ้นมา สร้างขึ้นมา เพื่อระลึกถึงเป็นอุทธิสเจดีย์นะ ระลึกถึงว่าบุคคลผู้นี้ได้นำความจริงอันประเสริฐสูงสุดให้แก่เฮา เฮาก็เลยระลึกนึกถึงบุญคุณเพิ่น เฮาบ่ได้ปั้นขึ้นมาว่าเป็นสิ่งศักดิ์สิทธิ์ มันเลยศักดิ์สิทธิ์ไปอีก แต่เป็นความจริง พู้น เฮาได้เนื้อหาตัวจริงมัน ที่ฝึกหัดปฏิบัติมานี่ เฮาก็บ่ได้เชื่อเพิ่นเด้ แต่ว่าเฮาก็บ่ปฏิเสธ เฮาไปพิสูจน์เบิ่ง เมื่อพิสูจน์แล้วเห็นตามความจริงแล้ว ความเชื่อหายไปเบิด เหลือแต่ความจริงล้วนๆ นะ หายเด้ มันธรรมดาเด้ จั่งซั้นแหละ แล้วทุกคนมีโอกาสนะ สวดมนต์ไหว้พระทุกมื้อ เฮาก็เฮ็ดอยู่แล้ว การให้ทานคือการบ่มีจิตใจไปฆ่าไปตีไปลักไปข่มขืนใจไผ ก็บ่มีอยู่แล้ว นี่ก็เป็นมหาทานแล้ว คือหมู่ภิกษุนักบวชทั้งหลาย หรือทุกคนที่เข้ามาอยู่ในนี้ มหาทานอันเลิศก็คือศีลห้ามันก็มีของมันอยู่แล้ว บุญคือการเกิดจากสมาธิที่พวกเฮาทำอยู่นี่ มันก็มีอยู่แล้ว การสาธยายธรรมคำสอนพระศาสดาก็มีอยู่แล้ว บทสวดมนต์จั่งซี้ บทสวดก็คือบทคำสอนนั่นแหละเด้อ มีอยู่แล้ว การอุทิศบุญ ผลทานบุญกุศลกรรมดีก็มีอยู่แล้ว แล้วก็การแผ่เมตตาก็มีอยู่แล้ว แล้วก็การเห็นอนิจจสัญญาก็มีอยู่แล้วในโตแต่ละคนแต่ละคน เหลือแต่ว่าเฮ็ดจั่งใดเฮาสิมีสติต่อเนื่องในลมหายใจเท่านั้น เหลือตัวเดียวขาดสันตตินะ แต่ทำไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้ว มันนั่งเป็นของมันเองดอกเด้อ เดี๋ยวนี้เฮาบ่จับเลยลมซื่อๆ อยู่ แต่สมาธิมันก็มีของมัน มันเป็นอัปปนาสมาธิ เว้าวับวาบอยู่ มันก็กลางของมันอยู่จั่งซั้นอยู่แล้ว ด่าคนก็กลาง บิดหูอันหมานี่ก็กลาง ตั้งไว้ มืนตาขึ้น มืนตาขึ้น เอาดีๆ มืนตาขึ้นดีๆ มันก็จะหลับตาเลยเว้ย บัดนั้นมื้อเว็นนั่นแหละ แล่นทะแล่นทะแล่น แล่นหาแมงยังกระดอดเลย ไปหยอกผู้นั้น ไปหยอกผู้นี้ เนาะ เอาอารมณ์นั้นมาใส่อารมณ์นี้ บ่ซั้นก็กินขี้ดังเจ้าของก็ได้ กลางคืนอย่างหนึ่งเด้อ กลางเว็นเป็นตาซัง ตาซังเด้ แต่กลางคืนตาเล็ดโตน ตาเล็ดโตน มันเล่นเมื่อย จั่งซั้นล่ะ เดี๋ยวมันก็ตั้งหลักได้ดอก เฮ็ดอยู่จั่งซี้แหละ อย่าไปตามใจมัน มันจะฝ่ามือนั่น ฟาดหูแมงโลด โอ้ย บ่แม่น แม่นบ่มา ฟาดหูมันเดี๋ยวนี้แหละ นั่นแหละ คิดว่ามันสมบูรณ์แต่ทุกอย่างแหละพวกเฮา ขาดแต่ตัวคำว่าความต่อเนื่องเด้อ เฮ็ดไปเถอะ เดี๋ยวเวลามันเป็นหยังเป็นดอก พยายามกายเวทนาจิต อย่าออกจากสามฐานนี้ คำว่าธรรมเฮาสิเห็นเองดอก ธรรมะคือเครื่องกระทบทั้งหลาย บ่ควรเข้าไปถือ หรือยอดของธรรมของมันคืออนิจจังอนัตตานั่นแหละ ทั้งเบิดในโลกนี่บ่มีหยังเป็นตาเอาดอก นะ แล้วจั่งว่าให้ทุกคน อยู่กับลมมั่ง อยู่กับความรู้สึก อันเป็นอาการปีติมั่ง อยู่กับการสังเกตจิต ความคิดของเจ้าของเองมั่ง ถ้ามึงไปแล้วเนาะ ดึงขึ้นมาหาลมก่อน ถ้าลมมันหายไปแล้ว อยู่กับปีติมั่ง เวลาเฮาย่างงอกๆ แงกๆ นั่นเฮ็ดนี่ อยู่แค่นี้แหละ มันสิไปไสวะ เฮ็ดอยู่แค่นี้แหละ ไผสิรู้หยังหลาย หรือบ่รู้หยังหลาย ก็ช่างมัน ขอให้รู้ด้วยตัวเองพอ รู้ด้วยลมหายใจตัวเองพอ บ่ไปไหน ว่าเน้น เกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่านึกถึงสิ่งอื่นนอกจากลมหายใจ นี่บอกนิพพานเลย จักบ่ล่ะ บอกจ่อเข้าไปประตูนิพพานเลยเด้อ จักบ่ล่ะ เกิดหยังขึ้นก็ซ่าง บ่ต้องไปนึกถึงไผ พวกเฮามาถึงขั้นนี้แล้ว หมายถึงขั้นสละตัวเองมาแล้วนะ ลมอย่างเดียว ลมอย่างเดียว บ่ต้องไปนึกถึงไผ พวกอย่างหนึ่งกับอย่างหนึ่ง เรียกว่าพวกบารมีขั้นต่ำ หรือกำลังใจบ่ทันได้ถึง จั่งซี้ จั่งนึกถึงหลวงพ่อก็ได้ ก็เป็นสังฆานุสติเด้ แต่ว่าหลวงพ่อบ่ได้ป้องกันไผเด้ มีแต่ว่าถ้าสูตายแล้วสูก็ไปสวรรค์เท่านั้นเด้ เป็นสังฆานุสติเด้ เฮาก็เป็นหนึ่งอยู่ในรัตนตรัยแม่นบ่ล่ะ ก็เลยเป็นแค่เป็นสังฆานุสติ นึกถึงพระพุทธเจ้า พระพุทธรูป ก็เป็นพุทธานุสติ ถ้านึกถึงธรรมนี่ บ่แน่ อาจสิอรหันต์ไปเลย จักบ่ล่ะ บ่แน่ คำว่าธรรมมันยาวมันกว้าง แต่เอายอดธรรมเลยแม่นหยัง เอา อนิจจังอนัตตา โลกนี้บ่ควรถือเอา กูเมื่อใดมึงฆ่ากูบ่กลับมาเกิดกับไผอีก เข้าใจบ่ล่ะ แต่ว่ามันเป็นของระลึกยาก อารมณ์อย่างอื่นมันดึงก่อน จักบ่ล่ะ จั่งซั้น นึกถึงแวบใส่พระพุทธรูป ตายปั๊บ มันก็ไปสวรรค์ชั้นดาวดึงส์อย่างต่ำ นึกถึงพระสงฆ์ก็คือกัน ไปหั่นแหละ บางคนก็ตายใน มีความม่วนในสวดอิติปิโสภควาก็ว่าไป อาจจะไปสวรรค์ชั้นสามก็ได้ อย่ามา อย่ามา และพวกไปอันดุสิตนี่ คือห่วงประโยชน์สาธารณะ อันเป็นกุศล แต่บ่ปรารถนาความได้ มันก็ไปของมันเอง นั่นแหละ หลายๆ อย่าง บ่ต้องไป บ่ต้องเกิดกับไผอีกดอกสู เนาะ เอาฮู้จังกับของโลด อยู่กับลมแนบเนียนแน่นิ่ง อยู่กับลมเย็นวาบๆ เข้าๆ ออกๆ ตายบ่ฮู้เมื่อพุ้น พุ้น ไปสุทธาวาสโลด พรหมคือกัน แต่ว่าเป็นพรหมสุทธาวาสเด้ เขตสถานแห่งความผู้จะเข้าถึงสู่ความบริสุทธิ์เด้ อรหันตมรรคบ่แฮงล่ะ ยังแต่ผลมันซื่อๆ ดอก ซั่น วางความอยากได้ตัวเดียว วางความอยากเป็นอรหันต์ จบละ เป็นซั่นล่ะ ตอนที่เฮาอยู่ในลมหายใจเด้อ มันบ่ได้อยากเป็นหยังเลยเด้พวกเจ้า ทุกข์ก็บ่มี สุขก็บ่มีเด้ เฝ้าสังเกตอยู่บ่ ถ้าพวกเจ้าออกคิดหาผู้นั้นผู้นี้แม่นแล้วนั่น กังวลเร่าร้อนขึ้นมาโลดเด้อ นั่นแหละ บ่ต้องห่วงหยัง อย่าไปห่วงหยัง แม้แต่ความสงบก็บ่ให้ห่วงเด้ สงบแบบนั้น สงบแบบนั้น เป็นแบบนั้นแบบนี้ คือเพิ่นว่า ก็บ่แม่นเด้ แม้กระทั่งห่วงมรรคผล ห่วงนิพพาน มันก็ไปนิพพานบ่ได้เด้ มันต้องบ่มีหยัง จักว่า มีแต่ลมอ้อยต้อยโลด ไผก็ดี เข้าใจคำว่าอ้อยต้อยไหม ลมล้วนๆ เข้าใจว่าตัดสินเจ้า บ่จักหยังดอก อ่านก็เลย จั่งซั่นล่ะ รู้อยู่กับลมมันตอนนึง เดี๋ยวมันก็เป็นของมันเองดอก เพราะอย่างอื่นที่พวกเฮาเฮ็ดอยู่นี่ หนุนเนื่องกันตั้ง ประโยชน์อันเป็นสาธารณะ เป็นบารมีสูงเด้ ประโยชน์สาธารณะนี่เด้ เป็นปรมัตถะเด้ แต่ว่าต้องเฮ็ดออกด้วยความบ่ถือเข้าไปเป็นเจ้าของเด้ บ่ถือว่ากูเมื่อยแท้ มันรู้จักบ่น้อว่ากูเมื่อย อย่าเว้าเด้ พวกไปเฮ็ดก่อสร้างก็เลย พวกไปเฮ็ดอันหยัง เฮ็ดกุฏิวิหารนั่นเด้อ ฮู้อยู่บ่น้อว่ากูเมื่อย ผู้นั้นมาพัก ผู้นี้มาพักนะ อย่าเว้า ตายแล้วมันบ่ได้เฮ็ด รู้จักบ่ ซั่นตั๊ว มันมีผลสูงไปเองดอก พวกนี้ ประโยชน์สาธารณะนี่มีผลสูงเด้อ บางทีตายมีคนกระซิบใส่หู นึกถึงสิ่งเจ้าเฮ็ดแหม บางทีมีคนมาเอิ้นเอาเลย ไปอยู่สวรรค์ชั้นนั้นกับข่อยบ่ นิมมานกับข่อยบ่ ปรนิมกับข่อยบ่เด้ บางพวกก็ว่าไปดุสิตเนาะ นี่ทราบลาบอยู่มาเอิ้นเอา ธรรมดา นี่แหละจั่งว่าประโยชน์ในการทำกับพระรัตนตรัย อันใดก็ตามที่มันเกี่ยวกับพระรัตนตรัยนะ มันทั้งสิมีดอก ก็หลายอยู่เด้ นั่นนิทานธรรมบท ผู้นั้นผู้นี้มาเอิ้นไปอยู่นำผู้ข้าแน่ คุณพ่อมาอยู่นำหนู จะไปอยู่นำหนูอยู่เด้เนาะ ตัดสินใจไปว่านำหนู เจ้าว่าต้องอยู่ดอกนำหนู อยู่นำฮิปโปเจ้าโลด ซั่นแหละ เอาสมาทาน